င်မလို့ဟာခဏလေးပါအာခဏလေးပါပြီးကန်ပြီးပါညီရယ်မာဒါတရော့ကလုံးသုံးတဲ့အများပိုင်းရေကန်နော်တိတယ်ဟဲ့တိတယ်အများပိုင်းရေကန်မို့လို့လေကိုယ်ပိုင်လုံးလုပ်ပြီးအချိန်ဆွဲမနေလို့ပြောတာမဆောက်နိုင်ရေထမ်းဝင်ကိုယ့်ရဲ့ကိုယ်များရှော့ကဲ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 တော့ကြပါတော့ဟာနင်းတော့လေတကယ်တည်းတနေကုန်တင်လာတဲ့ကြီးတွေချွတ်လို့စေလို့မပြီးတော့လားမသိဘူးမပြီးဘူးမပြီးဘူးမပြီးရင်ဘာလုပ်ချင်လဲပြောဟမ်ကိတရဝါးရှော့မှာလုံးလို့ဆက်စီတွေပေးလာတာပါကြီးတွေမဟုတ်ပါဘူးဟာနင်းရတဲ့အိုးစီလဲကြီးပဲကြီးလဲစီပဲဟွန်းယွန်းစရာကောင်းလိုက်တာကြီးစုံနန်းနေရပဲဒီမှာငါလုပ်တဲ့လောကကားပြင်းတဲ့လို့ငါပြင်းတဲ့ကားတွေလေနင်းပြင်းတဲ့လူတွေပူတန့်နော်ပြောတော့တာအလားပြင်ဆိုင်တယ်အပုတ်ကြီးတွေခေါင်းမဖျံပြီးဖြောင်းနေတာကောင်းလို့တဲ့ဟာနေနေပါစကားပြောရလဲမှန်တာပြောတာလေခိတရပြောတာငါထောက်ခံတယ်မင်းတို့ဆိုရင်ကောက်တဲ့ကြီးကလေအာကြည့်နန်းလေဟာနန်းနာပါကွာပုံစံနဲ့ဟောင်းနေတာပဲနင်တို့နင်တို့ရေချောပြီးသွားလားမသွားဘူးလားမသွားရင်ငါရက်ခွင်ရုံသွားတိုက်မှာနော်ဟာဟောလေခိတရတော့ကြောင်တော့ကြောင်လာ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 ညာပြီပုံပါကြောတကြောတရမင်းညိုပြစီလာတာကွာဟမ်ရကြောတဘယ်လာညိုပြတော့အရှင်ဖွားရတီဗီလာကြည့်ပေးတာဟာမင်းအဲ့လို့လေလို့ရဟလားဘာစားမရဘာမရတော့ကွာဝါသနာပေါ့ကွာဒီကောင်ကလေနှိုက်ရတာဝါသနာဟုတ်ပါလားဟဲ့နင်ဘာစကားပြောရလဲဟိုဟိုဟိုစက္ကရိယာတွေကိုနှိုက်တာတို့ပြင်တာတို့ကလိတာတို့အဲ့ဒါကိုပြောတာပါစက်ပြင်တော့စက်ပြင်တော့ပြောပါကွာခစ်တရားကားပြင်တယ်ငါစက်ပြင်တယ်အေးလေမင်းပြင်တော့မဖွင့်ရဘူးလားမနှိုက်ရဘူးလားဖွင့်ရနှိုက်ရလေဟုတ်တယ်လေအဲ့ဒါကိုပြောတာပါဟိုငါစက်ကိုပြောတာစက်အကြောင်းကိုပြောတာစိတ်ဆိုးပါ့ကွာအာဆိုးဆိုးပါကွာဗာမင်းတောက်မှန်းကြီးလာသွားလိုက်တော့မှန်းသွားရကြတဲ့ညူပြားလေမင်းပြင်နေတဲ့တီဗီတို့အောက်ဆက်တို့မဟုတ်ဘူးနော်ကောင်းဆိုပြီးသွားမပြင်အောင်ဘာလဲကွာမင်းစကားဟေးအနိုင်မိုင်းလေဖိုင်ကန်တက်ဖိုင်ကန်တက်မင်းငါဘဏ္ဍာကတိပေးရမလဲခစ်တရရက်ွက်ထဲကကောင်းမလေးကိုသွားမစပါနဲ့လို့စပါပါကြီးအာကျွန်တော်အရေးကိုမလုပ်တာဟဲ့မင်းမလုပ်ရင်ငါ့ကိုလာတိုင်မလားဟိုဘက်ရက်ွက်တက်ကြီးနဲ့နေတဲ့ကောင်လေးတော့ပါသေးတယ်ဆိုဟာကြော်သက်ပါဒီကောင်တီဗီတို့အောက်ဆက်တို့ပြင်တဲ့ကောင်ကျွန်တော်တငယ်ချင်းဒီကောင်မိညုံနဲ့တွဲလာတာဟုတ်ဟင်းตัวอ่ะดูต้วยไปล่ะล่ะฉี่ไปช่อๆมิ้นเอาล่ะมิ้นบ่าตั้วเปล่าเสียหลุอ่ะจนเราเปล่าหมอบุเลยบาอี้เนี่ยยะเวเปล่าดามิ้นอยู่อ่ะเปล่าไม่อยากมายังน่ะแหละฮะบาอี้อ่ะแหละตู้สกาดิยังนี่ซุยုံนี่ดอดาบะยုံย่ามาบ่ม่านนี่ดาวูมาคิดเตียมิ้นมามีบ้าสรว่าแหละชื่อดอดาหมอบุงามาไม่ซุมามิ้นบ่ดูซุมามาคิดเตียแหละงาอัตตะเลจี้บาบีกว่าหมอซุบูจี้บาตู่เล้เตี่ยวชื่อหลุอากู้ย่ามาหลุขอท่าโหอ่ะต่ายไล่ดีอ่ะต้อไล่เนี่ยมิ้นตัวน่ะงาลูกกาโหไล่ไปบ่ต้องมันไหนดอบูกว่าအိမ်မာနေတာကျွန်တော်ဘာမှမလုပ်ဘူးဟာငါမာတယ်မင်းအမှန်တယ်ပေါ့ဟုတ်လားဒါပါခစ်တရမင်းဘဝကိုမင်းမမိနဲ့ငါလိုဘာကြီးတယောက်ရှိနေလို့သာမင်းအခုလိုအိမ်နဲ့ရာနဲ့နေရနှမို့ဆိုမင်းလမ်းပေါ်ရောက်သွားတာကြာပြီငါလည်းတက်ပြီးတော့တင်းကြီးမခံနိုင်ဘူးနော်အေးပြောလို့ဆိုလို့မရရင်တော့မင်းလမ်းမင်းသွားမင်းလမ်းမင်းလျှောက်တော့ဟာအဲ့ဒါပဲဝင်မရှိရင်လူတွေနေချင်ရညနေရလှန်ဆိုင်မျက်နှာမွေးအမှားကြီးပဲတနေ့တွေ့မယ်ချမ်းသာလာလဲတနေ့အဲ့ဒီလူတွေအားလုံးခစ်တရားနဲ့တွေ့မယ်။ဒါပေမဲ့ဘာသူ့ကိုပြောတာလဲ။ဘာကြီးကိုပြောတာ။ဘာ?ဘာကြီးကိုပြောတာမဟုတ်ဘူး။ရက်ပတ်တဲ့လူတွေကိုပြောတာဘာကြီးကပေါ့။ဟာ။ဘာကြီးကလဲ။ဘာကြီးမှလည်းမသိဘူး။
ီလာဟဲ့ဘာလုပ်နေလဲဘာလုပ်နေဘာလဲဒီကနေ့ရှေ့ရဖွေရအောင်ဘာဘာဘာဒီကဖွေရ不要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 这么不要了，我。Hello，Hello，Hello。我手动的，站着。那个，这里。这个重要呀！啊啊啊！把你放进去。我们的宝。这边的什么都能够不要到位。哎拉没拉没你那个老家没你在俺们家老家没吧哎哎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 Thank you.
对。ตุ๊บรู้แล้วงาไม่ติดเกวะญูเปียงาตู้ฉ่อไล่บ่ฮะฉ่อหยังตู้อะนี่จังบ่เข้าเว้ยเฮ้ตู้ไปไข่แล้วดิวลาเจอได้อุษาพ่อไม่ชื่อหลงงาไล่ล่ะเอ้ยว่างาติดบ่ฮะดิมาตู้รู้สิเนี่ยติดดิวลาบ่ลาอูรู้เปล่าต้องเลยเหรอมาต้องมาวะฮะมีรู้บ่ เมนูมันตีบ่กว่าหัวแยกกว่ากะญูเปียเนี่ยตังเงินซินเนี่ยงาเลยตรุอยู่เสร็จตัวไปเนี่ยตีจ้ะชัวร์รอพี่เว้ยเนาะตะเทศมีชုံးเอ้ยว่าตูอ่ะกงนี่ทุกข์มาเลุเตะโซล่ะโหเย็นน่ะกงนี่ลุเปล่าดาเว้ยว่ะล่าตารอกองเลยเอ้ตู้อ่ะต้องไหนซ้วยไหนเลยว่ะอ๋อญูเปียไอ้หลุไม่ไหวเนี่ยบ่นเลยฮะนี่ล่ะว่ะอย่าละว่ากว่าชูไว้สิจ้ะทินจี้จ้ะไม่ชูแม้ก็ไว้จี้ดิเรดิโอซุกก็เปลี่ยนต้องเลยอ่ะโซ่แ
ตัวตรงไหนซวยไหนอยู่เปล่าอ่ะตัวเช้าน่ะมันไม่เปล่าอ่ะเออโหบ่าเอ็งกูเนี่ยมันเอาได้มาอ่ะซะเล้นบ่าหลานตอเตี่ยวบ่กูอีอ่ะดีกองบ่าหลานไอ้บ้ามันไม่ถูกกว่าต้มไม่อยากบ่อ่ะบ่าหลานกว่ายีได้จ้ะซาร์วิสก็เปี่ยวนี่ ก็บาเพิดละเลยก็บาเพิดตอนมันไม่ดีอยู่เปล่าน้าแลจิไปบ่าล่ะอืมเช็ดจิมั้ยโอเคใช่ป่ะโอ้สัตว์ชั้นโนจิ โอ้ยสันโนจิวะเอ้ยยาวอีกว่ะยาวอีกยาวไป ยาวอีกเลย เจ๊ดจริงเนี่ยกัวกูอ่ะวอร์คช็อปพงษ์เสร็จนี่ล่ะกัวไม่อยากเลยอ๋อโหยเอ๊ะช่างอ่ะดิบาเลยอ๋อเอ๊ะเอาตาละกัวตอนนี้ดิเลือดด้วยอันนี้บ่สิกัวไม่อยู่เป็ดนี่อ๋อไม่รู้บ่นี่ดิอ๋อนี่บ่กัวบ่ฮู้ดอกกัวเป็ดตาบ่เลยมอเตอร์จ้องเลยเป็ดตัวละบ่จนเราปั้มจี้บ่กูแมคานิกปัญญาชี้บ่กัวบ่ไปพี่ตัวมันไม่อยู่เป็ดนี่เนี่ยบ่มาปั้มจี้บ่จนเราดีแท้กัวเวิร์คช็อปมาเลิกเลย อ๋อบ่ช่อมาเลิกดอกละโอเคจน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 บ่ช่
ไม่มองน่ะซีเปียวมีเปียวเลยบ่มาติตู้จองกูทุกข์ยกให้เฉยมองนี่มันเลวกว่าเออหูญีเลกูก้าวมองหน่อยเนาะก้าวซุ้มเลยกว่าฮะลุกบ่ล่ะญีเลยกูกูนำเมยอ่ะญาเม้มหมอเม้นำเมยอ๋อจรคิดเตยคิดตาลุกขัดเตยบ่ผิดเด้คัดคิดตาบ่คิดเตยอ๋อคิดตาลุกขอเลยยาบ่ล่ะเม้นำเมยอ่ะเลยอซ่าเมยกว่าเอ้ท่าบ่กว่าท่าบ่ดิมาเม้โอกู visiting ไปเกเมยเอาดิมาดิแท้มากูเลิกซาเกลูเมกูสีมาอโลลงเลยสุยดิแท้อ่ะเลิกซาได้กูควินได้โอเคป่ะกูส่องนี่โอเคเจซุเตนะญีดิโอเคซีวีเลชิโตตั้วไล่ออกมั้ยโอเคป่ะมาเก่นเนาะญีดิโอเคป่ะไล่
ဘာကိစ္စရှိလို့လဲဒီမြတ်မြတ်မောင်ရှိတာခဏနေဦးဝိဇာဘာလဲဘာလဲဟုတ်အိမ်ရှိမှာငနေတကောင်ရောက်နေတယ်ဗျာအယူကနေမှာပေါ့လူကြီးတွေမရှိဘူးဘာလဲအခုကမင်းပြောနေတာတိုင်းပေါ့တော့တော့တော့အာမဟုတ်ဘူးဟိုအကိုကြီးနဲ့တွေ့ရင်တာလေဘာကိစ္စဟာဘာကိစ္စလဲမသိဘူးကျွန်တော်လူတွေတကားမှမမြင်ဘူးဗျဟိုရုပ်ကတော့ခက်နာနာခက်ပဲပဲဗျထောက်မှလည်းဖြစ်နေတယ်ဟဲ့အဲ့ဆိုဟိုအကိုကြီးမင်းတွားပြောလိုက်လေနော်တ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 ော်ခေါ်ပြလိုက်ခေါ်ပြလိုက်မပြောရဘူးဟိုအကိုကြီးကသူ့အခန်းတကားကိုဂျက်ချတာလေဗျဟိုဒါကကိုကြီးနဲ့လိုက်ပြီးကြည့်ရအောင်နော်ဟမ်ဒါလေအဲ့လေဦးမြတ်မင်းမောင်ရှိလားမရှိဘူးလားဒါပဲပြောဗျာဟာမင်းပြောတာထောင်တွဲယူဆိုကျွန်တော်ကြည့်လို့မဟုတ်ပါဘူးရုပ်ရှင်ထဲလူချင်းအဆင့်လောက်လို့ရှိတာဟဲ့လေခမောက်ကြုံမင်းနဲ့ဦးမြတ်မင်းမောင်ရှိလားအမမဘာလဲကွာဟင်းလားဟုတ်လားမင်းဘာကုန်လို့ပြောခစ်တာဝင်းငယ်လေကွာဇန်လေးနဲ့ဇီဝကဘာလုပ်နေလဲခစ်တာကိုအိမ်ထဲခေါ်ရဲဟုတ်ကဲ့ဟုတ်ကဲ့ခုနကတော့မင်းကိုကိုခေါ်တာမှန်ပါတယ်ကွာမင်းနာမယားကိုခက်တာလို့လို့ခက်တာလို့လို့နည်းနည်းထူးစားနေတော့ကို့အတွက်ကမှားခက်တယ်ကွာဇီကကော်ဖီကတော့တိုင်ဟုတ်ကဲ့အနေပါသေးဘူးကျွန်တော်ကော်ဖီကြီးကြတယ်ကော်ဖီမကြိုက်တော့လားအေးပေါ့ကွာတော်အေးတခုလို့လိုက်ခက်တာခက်တာကျွန်တော်ပြီးမှမွေးတာပါမွေးတော့အမေပေးတဲ့နာမည်ခက်တရဒါပေမဲ့ခွင်ခွင်နဲ့ခက်တာဖြစ်သွားတာဩအာမင်းကလူနာမည်မမှုတာပါမင်းရလေကွာလူပြီးတော့လူနာမည်ခွေးဥပြီးတော့ခွေးနာမည်ပေါ့ကွာဟိုမင်းတို့နာမည်တွေခွေးသွားပြီးလို့ရှိရင်ခွေးနာမည်တွေဖြစ်ကုန်မှာပေါ့ဟေ့ကောင်တရားကိုမင်းကအေးသွားယူခိုင်းနေလေကွာအေးကကုန်နေတဲ့အကူကြီးကဟိုအဲ့ဒါကုန်နေတဲ့အေးကတ်တူသွားလဲမလို့ကားတောင်းတာကုဆန်းကျွန်တော်ကားမပြီးဘူးဟမ်ဩမင်းရလေရှည်ခဲ့လေအေးပါလေကွာဒီကောင်ရုပ်ကြည့်ရလေခက်အေးရဲ့ဒီခဲ့ကြီးကြိုက်မယ်ရုပ်ဒီခဲ့ကြီးပဲသွားယူခဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့ဟဲ့ကောင်မခစ်တာငါ့ကိုကူညီခဲ့တာပါငါနဲ့ညီငယ်နဲ့ကားပြက်တော့သူပြေးပေးတာလားတိတ်တော်တဲ့မက်ကင်နဲ့ဟုတ်တယ်အဲ့ဒါအပေါ်ခေါ်လို့ကျွန်တော်လာတာအေးဟုတ်တယ်လူရင်းကတော့မင်းကိုယ်စီမှာကားမောင်းမလားဟိုဇန်လင်းကတော့ကိုယ်ဒရိုင်ဘာပါကိုယ်စီမှာမောင်းနေရလဲ10နှစ်ကျော်ပြီတော်ဒရိုင်ဘာအေးမဘာဒရိုင်ဘာလဲဘာဒရိုင်ဘာလဲရင်တောင်းဝခံရင်တောင်းဝခံပြီးတော့အကိုကြီးကဒရဲရင်ခောက်ခောက်ဟုတ်သူကတော့မိသားစုလိုဖြစ်နေပြီပါကိုရောကညီကိုနှစ်ယောက်ရှိတယ်ကိုဇီဘကသွက်ဆန်နေဖိုးချစ်ဆိုတာရှိတယ်ဖိုးချစ်ကတော့မိဖို့ကြောင့်တာဝန်ထမ်းတော့ဇန်လင်းကကားတော်မောင်းတယ်ကားအကြောင်းဘာမှနားမလဲပြင်လဲမပြင်တာအဲ့တော့ကိုကမင်းတို့မျိုးကားမောင်းတတ်ပြီးတော့ကားကိုပြင်တတ်တဲ့မျိုးတယောက်လိုချင်နေတာဟုတ်အကိုကြီးဒီကောင်ဘာဖြစ်လို့လဲဖြစ်ပါလေသူလက်ခံလို့ရှိရင်ဖြစ်တယ်ကွာတို့ကညီကိုနှစ်ယောက်ကားတစ်စီးတည်းမျှတုံးနေအဲ့တော့ကားကိုမောင်းတတ်မယ်ပြင်တယ်အဲ့လိုလူမျိုးတွေကလိုကိုလိုတာကွာဟုတ်ကဲ့ဟုတ်ကဲ့ကျောင်းရေဟာဒီကောင်ကဒရိုင်ဘာလုတ်လာလျှောက်တာတဲ့ဟုတ်လားဟောဒါဆိုရေခဲကြီးတော့တိုက်ဆင်ရမလို့ရောဗျာဒီလူမျိုးလျှောက်လာရေစားတယ်ဟာကြိုက်တယ်ကွာဟမ်အဲ့လိုမျိုးပြောရဲဆိုရဲတတ်တိရှိတဲ့လူမျိုးမလုတ်ပေးကြင်တာဟာကိုကြီးကိုကြီးကတော့ကြိုက်တယ်အေးဒီကောင်ကိုကြိုက်တယ်အဘာဖြစ်လို့လဲဟာအကိုကြီးဖြစ်ပါမလားအကိုကြီးကသူ့အကြောင်းဘာမှမစုံစမ်းရသေးဘူးလေဟာမလို့ဘူးလေကွာငါလိုချင်တာကားမောင်းတတ်မယ်ကားပြင်တတ်အဲ့ဒီအရေးကြီးစုမှရှိတယ်ဒါဆိုပြီးပြီပေါ့ကွာရေးကြီးတာကတ်တယ်မင်းလုံပါလားမလုံဘူးလားပြောကျုံလုံပါဟေးကောင်းတယ်ကွာလုံဟာဟာ
ช้างตาละช้างตาละสู้แล้วว้าจี้จี้แจ้จี้จี้เฮ้ยมีแต่ไตซีแต่กาต้องเนี่ยปิสิอารมณ์แช่แช่ฮ่าจอดแต่หาเสร็จท้าแกหรอมั้ยฮะนี่ปิ่มมาไม่ลาปุ๊แล้วจ้ะงาเปลี่ยนเนาะมั้ยนี่บ่าวหูหานี่ก็เลยบ่าลุ้มสิโหลุ้มสิไม่สิสิฮะงาเปลี่ยนเนาะมั้ยนี่บ่าวอยู่เปียเอ๊ะตะคาได้ส่องตัวแต่มางาเสดนาเนี่ยเลยเปลี่ยนไม่ได้งาจะปูเป็ดเลยเปล่าแค่เนี่ยงาเปลี่ยรู้ไม่ได้ตะคาได้จี้ไปไล่เนาะมา
ตะทีตะเมเลยตะทีตะบอกว่าเนาะเนี่ยไอ้นี่มันนี่นี่ล่ะมะล่ะโอเคชวนไล่ค่ะดิบุ๊กตัวไม่ติดเปล่าวะตัวบ่าโหฮะญูเปียตัวตั้วไม่ซะเนี่ยดิเนนุเนี่ยผิดตาเกษตรไม่ใช่ง่าไม่ติดง่าอสุมาเอ้ยลาแล้วเปลี่ยนดิเนี่ยเนเนบ่บ่ไล่ติมาบ่เฮียตั้วเปล่ามีเนี่ยถ้าอย่างเราไม่จี้บ่ล่ะบ่อยู่ดีบ่าล่ะมาเลุบแล้วเปล่าจ่ายอะกูนี่เอาตรงมาบ่ไม่ตัดได้หึล่ะเอ้านี่เนี่ยบ่าใส่เลยฮะง่าอะ
ไม่เอาเลยไม่ซ่าเลยยูบ่าไม่เอาเลยไม่ส่งเลยนี่นี่อย่าไปเลยส่งไม่ส่งไหนลุงเนี่ยงาไม่ส่งเนี่ยมาอูตัวอูซ่าส่งยูไลไม่สิลาเปลี่ยนลุส่งน่ะเลยไม่เลยงาเลยนี่ไม่นำมาจี้จิมาอูงาเลยนี่ไม่นำมาจี้จิมาอูนี่มางาเนี่ยอีน่าจะไม่รู้ดอกนายงานอยู่ตัดที่อุ้มยามีหมอเอ๋มาเอ๋อคงทีวีสล้องยี่กิจตานะตอนนั้นมาเนาะนี่มางาเอาชิมุมจูซานี่งาเอาชิมยูโนชิมุ เซนี่โจ้ได้โอ้เดี๋ยวเซนี่ตอนเราดาวว่าตัวนี้กว่าเซนี่ข้ามมาจูบปูมาจูบเงี้ยนี่เราจูบไม่เอาจีนนี่ว่าฮัลโหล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 ชอบอยู่มีมีมีเนี่ยเจ้าแบงค์ชินเนี่ยเฮ้ยเดี๋ยวเชื่อผมว่าลีคุยโอ้ยทันยามยามทันดูเชียร์เนี่ยเนี่ยเจ็ดอยู่ เขาเดี๋ยวเชียร์ยาบ้าโอ้ยาเดี๋ยวเชียร์ยาบ้าโอ้ฮัลโหลอันนี้ของเมียเราเลยแต่มาเช็คจบฮัลโหลฮัลโหลไปฮะไปลูกมาเลยไปลูกมาเลยเก็บจบไปลูกมีกองเลยฮ่าไอ้กุยเซนเลยดิเขาดอมลูกเลยพี่อาชิชูวะเลยเชียงจ้าเว้ยแบบเลี้ยงยังชิเย่ยงวงพี่แบบตาตาเลี้ยงอะไรเซนมากุยเซนมาเลี้ยงไม่เปียวลูกต่อลูกเชียร์เราบอกว่าลูกต่อลูกเชียร์เราบอกตอนนี้มาลูกกุยเมียนะสิ่งที่เรามาละงับว่าเลย จะพัดเราสิดีกว่าตาเนี่ยเวรเนี่ยละการน้าเรามันลาเด้เนี่ยพัดเราไปเลยพี่มันเล็กกับการยีสินเนี่ยไม่แม่มาละเข้าใจเลยว่าส่งในเยาว์เนี่ยเอาไปทางไหนได้เลยยีสินเราละยีสินเราละมาบอกดีกว่าไอ้เนี่ยดีกว่าหนึ่งวันดีบาสีกว่าหนึ่งชีเลยมั้งดีกว่าอีกอย่างกูมีว่าดีกว่าหนูพี่ตัวเลยบาสีนี่ชีอะไรดีกว่าเปล่าไปเลยลูกเต้เต้พ่อแล้วพ่อเต้เต้เนี่ยชูตัวได้เลยเข้าดี เจ้ากวาลีไม่มาสุดเอาวาพี่ไม่ชอบไม่เปลี่ยนอะไรสิเอ็ดกาเบ้เอ็ดกาเอ็ดกาจงบ่าวาเบ้สุดว่าเอ็ดกาเอาเปลี่ยนอะไรเนี่ยเฮ้ยเจ้าก็ไม่มาเลยจะทิ้งเราจะทิ้งดีละแล้วสุดว่าอย่างเจ้าเนี่ยจะมาเนี่ยเชื่อมจิตกันเลยเนาะเฮ้ยเฮ้ยไม่ต้องเปลี่ยนอะไรทำไมเราเปลี่ยนอะไร กูเปลี่ยวบาลูตีดูมตีดูยูดูบอกเปลี่ยวเลยเนาะอาจารย์หนุ่มดิทำไมฉันจะไม่บอกมาจับฮะเฮ้ยไม่รู้เปล่าไม่รู้เปล่าอะไรเช่นไรทำไมเราเปลี่ยวเลยทำไมเราเปลี่ยวเลยทำไมเราเปลี่ยวเลยไม่เช่นไรเปลี่ยวเลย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 
ตะเนี่ยจองลาสิบ่ามะหมะอืมหนูป๊าอดอปิวอีเนี่ยณาเลยตู้ดอปิวอีอ่ะแลเตียสแกนဝင်ไล่ตีลาရှင်ဝင်ไล่เตียวแท้ဖြစ်နေတာများပါတယ်ဆိုတော့မှာသူတီလာရှင်ဝင်လိုက်ပါလားလို့ပြောမိတည်တယ်ဒီရုပ်ဒီရေလေးเนี่ยတီလာရှင်လုံးလိုက်လို့ရှင်တော်တော်လူကြပါเนาะဝင်လိုက်ပါလားတောင်းပါမိเนี่ยတီလာရှင်ဝင်နိုင်ပါဦးမာရဲ့อืมหนูป๊าห่าจิเลยมาเอ้ยบ่เลยเมนคลีเวห่าจิมาบ่เมนคลีเอตัวอหล่าสุดาเย
ဆင်းရဲညူပြတို့အတွက်ကတော့မနှနိုင်မအောင်မမရဲ။ဩသမီးရဲ့အလှဆိုတာဆင်းရဲတာချမ်းသာတာမဆိုင်ပါဘူး။သမီးကလှပြီးသားပဲဥစား။မွေးရတာအလှပါပြီးသားပဲလေ။ညူပြသူ့ဘဝသူအားငယ်နေတာမရ။အားငယ်စရာမလိုပါဘူးသမီးလေးရဲ့။သမီးရုပ်ရည်လေးနဲ့ဘာအားငယ်စရာရှိလဲ။အလှရှင်ဘဝရှိမယ်။အလကားဘဝမဟုတ်ဘူးနော်။တန်ဖိုးရှိတဲ့ဘဝ။မမချစ်ဖို့ကောင်းလိုက်တာ။လာတော့သဘောလဲကောင်းတယ်နော်ဒီစက်မအောင်တမိလေးကသူများရေလို့ဘာဖြစ်လို့အညက်ကောင်မလုပ်တာလဲပညာမမတင်နိုင်တာမရယ်ပညာတွေကအာဖြစ်ရတယ်တမိလေးရယ်မမလိုလူမျိုးကတော့ရှားပါတယ်ညိုပြာလူလိုလူမျိုးတွေကိုလူတွေကနှိမ့်ချပြီးဆက်ဆံကြတာများတယ်ငွေမရှိဂုံမရှိမိမရှိဘာမရှိအတိုင်းဝဲမရှိဆိုတော့မိုင်းကူညီချင်လိုက်တာမိုင်းမွေးစားလိုက်ပါလားဟင်ตุ้มมาแล้วตะหยอกแท้โหลขึ้นนี่ล่ะโหบิวตี้รั่วด้วยกูบ่หลองไปย่าดาบ่เนาะซุซุโหซู้ตังเงินจนน่ะซู้อาล้องอามากันน่ะติล่ะตะมี้ตาเลมาซ้ํามาเมี้ยอ่ะดิกูตะมี้อะยิงนี่โหลฉิปิดเลยมาติล่ะเมี้ยอ่ะแลตะอู้ยอตะมี้ตะหยอกแท้ซีบ้าชายบิวตี้รั่วเนี่ยอูนี่นี่ล่ะเมี้ยตามวยซ้ํามั้ยဆိုလို့ရှင်လေตะมี้อ่ะเมี้ยซกาหน้าถามมีเลยมานี่มาบ่ตะมี้อ่ะเมี้ยอยู่เมียนๆจริงเนี่ยฉิมีตัวล่ะตัดไล่ตาสกาตัดไล่ตาติชิพูกองแล้วตะมีเลยเว้ยเฮ้จ๊อจ๊อจ๊อขนาดเยขนาดเยดูบ้าล่ะพี่เฮ้ฮะอ๋อมาจีบัวလို့ကြည့်နေတာလက်ဆက်သက်တော့တတိယ driver ကိုအလုံးမလုံးပဲဒီမှာလာနှက်နေဟလားတိုလီမိုလီအမိုက်သိန်း officer မကြီးပါလားကိုရောင်ကိုဝတ်တော့ပါဆိုနေဘယ်လူလိုက်ဆိုင်ပြန်လာနေဒီမှာရိုင်းလိုက်လားမင်းတို့နှစ်ယောက်ကလေကွာတွေးလိုက်တာလေငါမေးတော့အားနာပါလေကွာမကြည့်ုံနေကွာရောက်တော့စပင်းညဆိုင်လေကကြီးစေးဘီစေးအဝတ်လျှော်တဲ့အလို့ဝတ်ထားတော့လေကြည့်ုံနေကွာမင်းရတယ်အဲ့နင်းနဲ့ပါဆိုင်လေဟဲ့ညိုပြားငါတတိယမစီမှာလောက်ရပါပြီညင်ပါရီလာပြောနေရဘယ်တတိလေဘာတတိလေနင်ကဘူးလေဘာလာပြောနေတာဟောသူကစိုးစိုးဆန်နဲ့ငါတငယ်ချင်းပါဤဆန်သူကခက်တရားလေငါတို့ရက်ွက်တရားသူကယုံဝေးတဲ့လကားပါစိုးစိုးရဲ့စိတ်မရှိပါဘူးတလုံးကြိုက်နေပါဟောယုံဝေးငါတို့တလုံးနဲ့တေချာလည်းမကြည့်ဘူးညီမငါပြောရလဲတေချာကြည့်လို့ပြောရဘာလို့ကြည့်ရမှာတော်ပါတော့ညိုပြရဲ့မိစံလည်းအားနာပါအောင်နင်းမဲမိစံမုတ်ကျွေးမယ်ဆိုခေါ်လာလေဟုတ်ခစ်တရားနဲ့ပဲရိုက်ဖြစ်နေပါဟုတ်နေကြအောင်နေကြအောင်နေကြအောင်နင်းတော့ဘယ်ကနေဘလို့လာပြီးဒီမှာလာဆောင်ကြဟမ်ဟိုညိုပြရောဘုဒ္ဓဝတ်စားရင်ငှားဝတ်လားဟဲ့ငှားဝတ်တာမဟုတ်ဘူးပဲဝဲဝတ်တာဝဲဝတ်တာနင်တို့လေအဆင်မရှိဘူးပြောတော့လေမကြိုက်ဘူးငှားဝတ်တာလားဝဲဝတ်တာလားမခွဲခြားနိုင်ဘူးလားဟမ်ဖြောင်းဖြစ်နိုင်တယ်ကွာတတိယစင်တာဖြစ်နိုင်တယ်ไอ้ตรุตะเถียะเลยเท่เปียวๆบาชวยๆฮัมโมไก่มาเตยจ๋ายกซู้เลยบ่เฮ้มารุตะเถียะอมโยตะมีอเปาะอีดอเมซินตั๊ดเตปูเดไตพ่นหาม้ายะเลยญูเปี่ยวซูยั้นฉิดอะหลุตะมาติขอลาหมอบุเฮ้เปี่ยวปอมีเลยก็ด่าบ่เว้ยกวยเฮ้จ้อดะนี่ตังเงินชิ้นเนี่ยแม่ย้ายไล่ล่ะญูเปี่ยวลาต้อมเลยฮะนี่บางซู้ๆเยตรุโหเลยโดจองติอย่างเปาะออกมาบ่ที่มาดอเมซินตั๊ดซูราမကြဘူးမှတ်ထားနော်အရန်လားအရန်ချမ်းသာပြီးစိန်ကုန်တယ်ပိုးကုန်တယ်ဟဲ့ငါကလေသူ့ကိုမေကြီးလို့ခေါ်ပြီး तू ကငါ့ကိုသမီးတဲ့အခုဆိုရင်ငါအိမ်တော်မပြောင်းရတော့ဘူးသူ့ရဲ့ဝင်နာမီယာတိုက်ထဲမှာပဲနေတာမီးကငါ့ကိုအရန်ချစ်တာဟဲ့မခွဲနိုင်တော့ဘူးတဲ့ငါ့ကိုလေအသေးသုံးမိုးဆိုပြီးတနေ့ကိုမိုးငွေ5000ပေးတာဟဲ့အဲ့ဒါတွေပုံမြင်မဟုတ်ဘူးနော်ကြော်တက်တက်သေးရှိတယ်ခုဆိုလို့ရှိရင်ဟဲ့ငါလေးပတ်စံနေဘလို့ကောင်တော့အောင်မလဲဆိုလို့စဉ်းစားမြင်ရတဲ့တငယ်ချင်းတို့မဟုတ်လိုက်ကြည့်တာနင်တို့တော့လေနင်တို့ရဲ့နာရေးကြမှာပဲကုညီပေးတော့မယ်နော်ခုတော့ငါတို့သွားလိုက်အောင်အေးကို့အတွက်ကိုစုထားလိုက်ဟုတ်တယ်ကွာซูซูซันตะทีอเปียวอีมะมาญูเปี่ยวหลุบไปดาตูหุอละเปลี่ยนซันมาลุ้มๆดอบะมาหลุบเลยอ่ะ
อ้าวงาเลยดีจังมันไม่มีว่ะอภัยอย่าหนูเปล่าตลอดชิดตาลากาซาลูกเราไม่ตั้งมาเป็นเนี่ยรู้แล้วไปตรงท่าไม่เพี้ยนไหนหนาวะเพี้ยนไหนหนาวะหนูเปล่าไม่เอามาแข่งยิงซิงเนี่ยไม่ได้ตามโจ้ตามไปตัวจุ้ยจ่อท่าอ่ะงาเลยบ้าซะลูกเขาใส่หนาวะไม่เอามีแต่ที่อ่ะตายเป็นมวยซาลูกไอ้เราตู้เลยตู้แต่ที่อ่ะต้องมีเป็นมวยซาหนีมาวะเพี้ยนไหนวะว่าปงซาวมันสกับเปล่าวงซากงเปล่าเลยตัวละยังไงมันไม่ได้ไอ้หามาบ้าบ้าเ
ว่าที่ข้าลิมาว่าสู้สันนู่นเป็นเนี่ยงาเป็นเนี่ยตั้งไงจริงเลยสู้สันนู่นนอนบ้านเลยสู้งาเป็นกิ้วใส่ละอะไรบ้างสู้สันจะเอามาตีจริงหูหนูพี่เนี่ยจะเอามาตีจริงเลยตุ๊บ้าจะเอาเปล่าเลยตัวเลยนี่จริงอย่างจริงจีว่าตัวละกว่ายงเสียเราไม่ใช่หูที่บอกตัวละสู้หูดีเลยเอ้าบ้ามาหมดคิดอะไรอย่างคิดอะไรตัวตัวใหญ่เลยหัวมันแข็งจริงเลยจูซ่าคิดอะไรตาเมื่อสู้เลยสิมีหนูว่ามีเรื่องสิ ไอ้สิ่งนี้มันเพี้ยนๆเอาเล่าเพี้ยตัวละตัวเกจิตุเรียนมาคิดยาวเลยตัวจะจีบว่าตัวละตัวนายเอาไปยังเนี่ยตัวแต่ตัวละกูดีกว่าแข็งแรงอ่ะที่รู้ละฮะหนูพี่สุดแล้วก็มาเลยตั้งนานเลยจ้ะฮ่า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 
ดูมาอุ้ยต้อมมาอุ้ยสวยสักตึกกูมามาแล้วกว่าคิดเอาคู่หลุมอยู่เปลี่ยนเส้นไปเลยโดเลยตะแกกูหลูจ้อหลูกะหลูกงดันยกกูผิดตัวแล้วล่ะเนาะญีลีอะเหรอกูอีอ่ะคิดตาหนูอุ้ยเดียวก้องไม่ได้หมดว่ะอ๋อดีอุ้ยเดียวกูพ่อชื่อกูเส้นไปอยู่อ่ะซาเจ้าอยู่กูอุ้ยอุทาเลยหญีนี่น่ะแล่นอ่ะเจ้ากูอุ้ยอุ้ยอะอะบาลุไม่ได้ล่ะดิอ๋อ คิดเอาอุ้ยซ้ายเส้นนี่ล่ะดิว่ะไม่มีมุล่ะตัวอ่ะโดนหนีกูเนี่ยวกว่าเสียนาก้องเนาะโดไปก็เลยเปลี่ยนพี่แล้วตกเนี่ยล่ะอ๋ออะน่ะแหละเว้ยดีโลผิดแหละพ่ออืมผิดแหละดิฮะคิดเอาตุ๊กแกแม่ดิเนี่ยหนิ่งยะดิเอ้าเราจะมาคันจูเราหน้ามานี่บดุอเนิ่มมาคันจาไม่รู้อเนิ่มคันสูเลยเราเอาเลยล่ะอะทูทะเพิ่นไม่มาดิอ๋อไม่มาสูล่ะอย่างจ้าดิเลยเบ้ดอมมาไม่ตายอ่ะ งานรู้เรื่องเอามาน่ามาไปมีเรื่องสิอ่ะเอ๊ะอันนั้นเป็นที่ข้อมูลคิดจะเรียกเปลี่ยนเรื่องก็ไม่มาเลยอันนี้ไม่มาเนี่ยเปลี่ยนเรื่องเข้ามาอันนั้นยาวเลยจุดตัวอาบีอ่ะคิดได้ไหมไม่เอาเลยเดี๋ยวก่อนที่เขาลงมือโทรจะมาตู้มานานไม่ใช่คิดจ้ะเปลี่ยนสูตรข้อจริงคิดดีอ่ะยี่โลกยี่จีข้อมูลกูยังไม่ได้ยาวเลยมันนี่ไม่ยาวเลยยาวเลยที่เขาคิดจะเอาจะงานรู้เรื่องเวรีจ้ะ เอามาให้กับลาดัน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 
ตุ้มมาเปลี่ยนแบบสีดาเอ้ยเมนูมาแล้วเปลี่ยนแบบสีดาไอ้ขาจ่ายเปียวเมนูอารมณ์เนี่ยน่ะมันเหยียวเมนูเบิกอะไรปูอีอไข่มาอเป็ดว่ากาเวเป็นดาใบแม้เมนูเนี่ยเปลี่ยนแบบกะไม่มาพี่รอเพียอ่ะอ๋อโกยอ่ะดิคิดอะไรรู้ตรุเบ้ไม่มาดิอ่ามาเปลี่ยนมาหมดตรุอยู่ดิโหละจิยงดิเปลี่ยนหมดนี่นะตาไส้ตองวนซ้ามาหมดฮะอีเรียกเลยว่า ฟังพี่ลูกมาเรียกพี่ออนี่อ่ะเดี๋ยวพี่ลูกอาเดนอยู่ไหมฮ่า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 
ကြီးမိုးကြီးပြောတဲ့ကောင်ဆိုတော့အခုဆိုတော့ပို့ဆိုးပြီပေါ့ဟောဘာပဲဖြစ်ဖြစ်
Nego tu anak yang ni awak tiga le. Apa dia le? Hau deh le. Tu awak aku cai makau kurai mahu mimin aja ni, jauh ni memang lah. Susu, ni awak tu tak tinggi deh bukan lah? Hmm, atau macam ni lah. Ni memang jauh dah gombe jiba lah. Aku cai mak, kita ya berdua mak atau macam ni lah. Ni nanti ya kau deh ni gaya kita ya ni, bawa cah dua ni. Piyah wah. Di kau baru alu piyah le. Tu terus jawab nyobiah ye. Nino bos belau berkang kau. Tu bos ni memau, lama meminang. Eri luah, le nyonya ye piyah ni, lugu ni terteri. Hari lo hari le nyonya tulai le. Kita ya bawa piyah tuah, ngalu letu ni mem. Ke, ni bawa ni mem. Nya memang, nya memang. Lepas tu dah tengok. Naya tu hotel la. Tiada yang berkam le. Eh, nya memang suraga mama iye jadu lo, mama iye jangan ber. Biar mama yo senkor hari tu. Kau ni, kau ni. Ye zaman kau lu pihon sounai lu ber. Naya tu boleh tak? Naya memang. Kita yang sura kau ni, nya memang tu lo cek. Siapa yang bawa yang sura no? จะรอชิดได้ป่ะไหมกูการที่ไปทำเลยพี่รอที่การที่ลิซูลูชินเลยห้าฟงมาไปเลยตีด่ากูสินท่าเลยจ่อเนี่ยไหมที่แกตัดที่ด่าได้ไหมที่กองเลยสิ่งที่เรียกสูนิวบี้รู้ไหมบ่นิวบี้ยูดิสลุงอะไรรู้เด้ตัวว่าเวชอมาแล้วรู้เด้พี่รอตัวมีบ้านไม่ใช่หรอมุสโซบอุลัยเจ้าเนี่ยนะตัวอุลัยอะไรเลยสิแกลุงตมากังสวยจริงยูจีเดียอะไรทำหมดแต่ไม่ได้ตัวละจ่อเนี่ยมาข้างในพี่เนี่ยบ่ ตู้เย็นตัดที่อากูเนี่ยเลยแต่ไม่รู้ลาบีรอปูจ้าไหนอยู่จริงๆนะไม่เย่พาตัดที่เลยพาตัดที่เลยเนี่ยไม่มองมาสิเลยแต่หน้าเองฮะไม่ไปดูได้มาสิเลยสิ่งที่ทุกสารเราต้องใช้บ่าวแต่ไม่เย่ตัวจำมาไม่สุดสารเลยเลยแค่ที่อาบอดเนี่ยเอาเลยโยมีว่าอาจารย์เนี่ยไม่เย่ที่สามารถช่วยได้โอ้น้องมีสิ่งกำลังเลยเอริคิดได้สุดเลยกำลังเลยน้องมันปัตเตอร์เนี่ยเราบ่นอยู่ใจฮะ ปัตย์ยังไม่ปักกูปัตย์ยังไม่ตู้ปัตย์มานี่ไม่มองสุดเลยก่อนนายอยู่รู้ยังเอาเด้อยูบี้อะไรไอ้ก่อนคิดเดียวลงว่าชอบมาไปจังนายไม่รู้จะทำไงนายอะมาบ่ไม่ทำไม่เป็นจะไปไหมเช่นนี้เนี่ยเช่นเขาเราสาวไหม คุยไปแล้วเลยค่ะกูไปกับเลมลุดนะต้องช้าปีรอกูไปกับโจทย์เป็นเส้นทางบุรุษลุ่มเองบารีเป็นเส้นมาเลยมาเย่ยูบี้กูอ่ะก้าวส่งทางไปอัลลาห์ส่งเสียมาอ่ะพอดันยามันเดียร์ยูบี้กูมาสิเนียมอัลลาห์กงสิบิดานยูบี้ไม่เย่จะน่ากงเนี่ยป้องสลาย สิ่งที่เราไม่ได้ดูดีอย่างนี้เนาะกูมีว่าเราไม่ดีดีสิ่งที่เราดีดีแล้วเนี่ยพ่อว่าเสียดีแล้วเนี่ยนี่มันกังยังไงเราไม่ดีเลยต่อไปที่เราพิจารณาเราเชื่อพ่อยิ่งเสียไปเนี่ยกูยิ่งไม่เชื่อเลยที่นี่ยงตัวเลยยงมาทุ่มสิวไว้สิลูเลยกูมีว่าเลยจูเชียนตัวเลยงาเดียวได้ไม่เยอะนะพ่อยิ่งเสียดีกว่าลูกอ๋อไม่ติวเลยยงเป็นสุรอีมาไว้สิไม่ทิ้งหน้าบ่ผมมาตั้งเลยสิเนี่ยไปฮะอ๋อกูยังกายุ่งตัวอู้ยังไงยงว่าก็
ไอ้เนี่ยวะเนี่ยแล้วตัวไดรเวอร์นี่กูอีกขั้นอ่ะลงวนน่ะ2ปัดเลยสิดิไดรเวอร์
ไม่ใช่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 ไ
กูวิ่งไม่เหม็นว่ะถ้วยเนี่ยกว่าที่จะไดรฟ์บาร์เลยแค่ไม่ทราบเลยแต่ตีนอ่ะบอสเป็นน้องหนูเอาเดี๋ยวเลยก้าวต่อไปกูจะกันเนี่ยเชิญไดรฟ์บาร์ว่ะเอาก้าวเส้นไปเองเนี่ยยอดเลยค่ะบอสเอาเดี๋ยวนะใจตัวอีกว่ามิเนี่ยไม่รู้ใครดูเนี่ยมีเสียดนาเลยว่าดูกูเสีย ตัวตัวตั้งเองเส้นนี้เลยตัวมันมาเลยอ่ะกูยิ้มยิ้มยิ้มเพียงยิ้มกูเสียงไม่ได้ก้าเส้นเลยต้องไปคุยตัวไปคุยอ๋อเดี๋ยวเราคุยต่อไปเลยจ้าคุณยังไม่มีชีวิตแล้วใช่ไหมนี่บ้าอ๋อกูว่าเลยโอ้ยอยากต้องอยากขายดิบชิวเลยไม่ได้เฮ้เฮ้ไม่ฮะกูยิ้มยิ้มไม่ใช่มาตะเกียบกับมันน่ะล่ะ ตู้เนี่ยไม่อยากคิดเลยอ่ะเนี่ยกูอยากคิดด่าลูกคอเลยอาซาวัชชอมากาเบียนเนี่ยลูกตัวมาบ้ากาเมาเดอร์สุดกูอยากดีลูกคอละดีกูยังจะกามันมาเปลี่ยนใจเลยกาสุดอ่ะมีอะไรเปลี่ยนอะไรมึงไปจีนอะไรเอ้โอ้เปลี่ยนแล้ววัชชอมคนละปีจ้าไม่ตัวดีเปลี่ยนมาบ้าพูดว่าโอ้ไอ้ตัววะไอ้เขาบอกกูแค่ด่ากูอยากพาเจ้าไปคอละมันไม่ดีทั้งนั้นบัวดิคุยมาไงอ่ะ เดี๋ยวเดี๋ยวยอมมาแกงอยู่โอ้สิเนี่ยนะสิ่งที่ผมอยากโอ้ว่าดีมาดิแกแกแกจนเราดูว่ากูมีเมนูนี้กูเดี๋ยวจะไปแกงอะไรลูกเว้นไปอ่ะไอ้มาอยู่อยากกระโดดไปสิละอายหนักอยู่นี่บ้าดิเดี๋ยวอยู่ไปฟงสักครั้งเดี๋ยวนะรับได้ไหมอ๋อกูเปลี่ยนนี่เลยที่มาเส้นวิชาเสียตัวนี่เลยเขาเปลี่ยนไปเมนูไหมอ่ะคิดได้คิดได้คิดได้ยาวไอ้งั้นไปจำมาได้ พี่มีอยู่ด้านไหนเอาเดี๋ยวนะสามีเป็นสรุปเลยยังก้าวหน้าไปเช่นนั้นสามีเด็กผู้ก้าวมาเลยยังสั่งจีบฮะฮะสามมาสามมาบ้าสามมาเลยฮะยังยังก้าวหนีเลยยังยังก้าวก้าวสามมาวะยังสั่งเป็นพี่นี่มั้งเนาะช่วงนั้นลูกอีได้จีโอเคไปไหมบ้าบ้าได้แค่มาเลยอีหลี่เจ้าหน้าที่กูก็เปลี่ยนเนี่ยแล้วไม่เอาอะไรก็ได้จ้ะอืมเอามาไล่เดี๋ยวกูกูก็เปลี่ยนเนี่ยเนาะอืมที่มาตู้เนี่ยก็ซาเลยมั้งพี่รู้มาแค่เดียวเปลี่ยนผู้ใครเ
哎，我不。哎，你，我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 
ตีเสียพอละตีชาไปตกเมียละเลยมาเนาะอันดาบาเส้นเล็กขึ้นมาเนาะขึ้นไปไล่ กูไม่เรียนเนี่ยกูเปลี่ยนช่องสูงตรงนี้เอาหนีเลยสันนี่ฮะเขามีอะไรเปล่าอินไม่ใช่พี่มีบาร์ดีเปล่ามาหนูดูมาเส้นเนี่ยจะได้ไหมไม่ไปเมื่อไรไอ้ยีเลสีเลยพี่เลสีเลยเลนาเลสีดูอาศัยหนีหน่อยส่วนมีอยู่ยี่จ้าพี่เดี๋ยวเจ้าหน้าที่ตัดตัวมาเราเมาเมียเอาหนีเลยเมียเอาหนีเลยฮ่าฮ่าพ่อพี่จ้าหน้าที่จ้าหน้าที่พี่หกของนี่เจ้าหน้าเปลี่ยนช่องตัวเลยเปล่าตุลุปลุปลุเนี่ยเดือดดุกูยีนี่เลยเปล่า เขาบอกว่าเจ้าหน้าอะไรก็ลาบินอะไรไม่บุกใครมาวะเขามีอะไรเปล่าเขาคือเราลาบินใส่หมวกเปล่าเนาเดิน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 
ไอ้หนูเฮ้ยขมยาเผยอยู่มันโซกาเนี่ยจ้าบุหรี่มั้งซีวะกาฮ่าจ้าบุหรี่วะวะเสียซีวะกาดิอันนั้นแหละที่ซีแล้วสิไอ้ตัวจ่อจ้านนี่ล่ะเป็นอะไรเป็นไหนจำเจ้าหน้าผมซีวะกาดิซีวะกาดิเฮ้ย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 เฮ้
พ่อหน้ามีเดียบี้ไม่ไปทางเกี่ยวฮัลโหลกวนเลยวะเฮ้ยเฮ้ยเฮ้ยกวนเลยมาตัวนี้มาตัวนี้เลยกวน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 
哎，没弄地嘛，拿不着，哎呀，一张没的嘞，啊，哎，我，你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 
Tuh ni aku cawat kan? Ya rena. Di kau malah balas lupa nak le. Kita awal baru lagi buat. Eh ya. Di kau kau mau jadi lu mau ni. Kau ya kau minta lah. Oh, okay. Oh, kau ini kau mula ni. Di kau emak ni, pungsem lah jauh lu biar dah ramu sah mana cawat. Aku itu melihat lah, aku mewah, kau mewah saja dah, aku mewah. Kau itu lambat jauh, fonsa bila ni. Kau mahu biar mahu le, tuh dini. Kau ini orang yang ni jalan. Ni jalan apa? Ni jalan ni bawa lesu. Kau ni juga lesu. Hau deh. Oh Zia sah lesu, lu lihat ni kan Zia ngan lembu bila dah. Oh Zia kain apa? Oh Zia kau itu tu biar apa ni? Zia. Oh, tu rumah mana mah? Angel itu dah mana rezeki lagi berapa macam? Mana ruang fonsa ruang Zia jono biar. Ah, kalau soalnya aku biar mah boleh. Lu biar apa? Lu biar apa? Soalnya juga siapa biar? Ni ada kan ni sah tinggal. Kita awal lo jadi dia awal mah. Kau kisah mau fana kuni beli lo ni. Kau jangan ini kau mau nasi. Kau ini kisah lo ni, betul kisah mah kuni jangan mau. Kalau jono orang kacau ni. Jangan nak urut cip bang kita ini. Air kau malay, bahama alai kasut tiram buka. Abiyo suah le matet. Nenek bawa roti kan gua. Biyo dia sih, kau yuk biyo. Kau isu mabe me. Hobi lah. Hei kau, siapa kau? Kamu yang kau. Bahaya lu nak. Cangwe leka topi ni gua. Mee percuhi tak kuli, atang baby gua lama mau buka. Mee orang mata ni. Leka kau, bahama tau mio.哎呀，你搞的嘛？搞的，你搞的是比较好哎，快些的了，一年前。哼，像这个设备又没办法，咱们家屋了，没不处理啊，当 baby 为嘛拉不住呗？怎么样了呀？亲戚来带你呗？哼，我搬出来，搬出来，搬出来。 帮我们表，我操！要不是我叫我，帮我来。哦，去。嗯，表来表现不的，阿哥的咯，三年多啊，只有三家的啊，哦。哦，不是嘞，哥哥一个啦呗哈。嗯，阿哥也要好吧嘞，哥是啦嘞，是啦，那么看哪样咯？嗯，好的嘿，好的，哥是啦，冇都是啦。 给他写了，表，嗯，你叫我去了吧，你叫。嗯，没叫我嘞，表表了，我表了啦嘞，哦，啦嘞，什么了？对钱了不？喏，把票对钱了，没有了。对钱嘞，是啦，对钱了不？嗯，对啊，对过。嗯，对你嘞，对你嘞，对你嘞，哼，对不要。怎么？ 家来，把票来，拿到卡了，拿到卡了。嗯，又来，又来吧，乌鸦。给，把票进来，不要，把票进来。哦，这爸妈没用了，对了，爸妈没用，我爸妈来没家了，对了。没用了，爸妈没用了。 都不明白啊！没搞出来吧？没搞出来。
ว่าพี่ได้เลยโอ้ด่าขี้เดียวเราเองมั้งล่ะบ้าด่าขี้เดียวเราเองมั้งล่ะลูกเขาบอกอะไรเขาบอกขี้เดียวก็ด่าขี้เดียวเนี่ยตัวจะรู้กว่าอย่างแต่ก็ไม่เป็นผู้สมัครว่ะลูกคุณเป็นใบลาบอยู่นะด่าขี้เดียวเราเองเลยมั้งขี้เดียวก้าเลยมั้งเฮียอ่ะขี้เดียวตั้งใจจะเยาว์กว่าฮะเยาว์ไปไม่ดีอยู่แต่ตัวเองมั้งหูด่าฮะเนี่ยไปเรื่อยเนี่ยไปอะไรไม่ดีกว่ากูอีกจ้าไปอะไรก็ไม่ได้ไปเบี้ยวไม่ได้กูอีกจ้าเชี่ยไ
เฮ้ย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 
กูเลยอแมนนี่ပြောတာโอ้ฮะฮะกองไล่จ้ะกัวกองไล่เดะสะลันกูเรียสะลันด้วยเรามาดิเบ็นสะลันเราก็มาบ่ฮะเนี่ยละกัวไอ้เราละหมดอ๋อเมียดีแต่เราปูดีเด้กัวฮะเสกกวดแท้อ่ะมีบ่าแม่อุลีเนี่ยอตุๆเนี่ยละลุงเหงเลย ว่าชาวกาบิอลุตมาเลยอืมตะทีตัวมวยซามวยซาตาลีผิดช้ําตาเอ้พี่แล้วตะทีญาติมาลีเนี่ยชิดตูเลยชิดอ๋อเหี่ยวๆว่าชิดตูไม่ผิดดิฮะผิดอ่ะแม่เมียก็เลยโจผิดไล่ซะมาอะคูปะๆเนี่ยเหมี่ยวดิอ่ะยกเฉินกายดูดิยกดิชิๆไม่ผิดโจราผิดไล่โจราผิดไล่ซุผิดไล่อ้าวเมียก็ตีเมียกว่าซุป่าเมียญิญญินเลยบ่ ไม่มาบ่กว่าอาณาบ้านเราเนี่ยผิดไปแล้วมาดิโลกิสาမျိုးရှိသေးလားရှိသေးတာဗောအဲမွေညုပ်ပြညုပ်ပြညုပ်ပြအောင်းမောင်းမောင်းဟဲ့ဟမ်ကြီးပွားနေလေမင်းလိုပဲမင်းလိုပဲညုပ်ပြညုပ်ပြလောက်ရှင်ဝေးပါလားအေးညမုန်တန်ကြီးอ่ะတော်တော်ချမ်းသာနေပုံမယ်เนาะငါချမ်းသာမှာမဟုတ်ဘူးကခေတ္တချမ်းသာဒီကောင်ကသူကခံပြီးခေါ်လာ ไอ้บ่อ่ะนี่หนูงวยชาเลยส่วนเนี่ยมาจี้แจ็บไปแล้วชาบ่ตัวจังอู้บรีเนี่ยไม่กินน่ะเลยไปลงมีนี่โหลษิงเอาดิไปจ่าหนูมั้ยเนาะบะยะอู้บรีเนี่ยไม่รู้กินอ่ะมาเลยฮะคิดตาโหลเลยตะเฟยอู้เมียนไม่มาอู้งวยซาไล่พี่อ่ะตู้ฉิดล้นๆเลยฉิดล้นๆเลยนี่โหลไอ้ไก่ซ่าอ่ะล่ะเลยตะยะตะคาชิไปตีตางาล้มว่าเสร็จมึงแล้วเปล่าต้องไม่เปล่าซ้ํามาเลยกว่าถ้าไอ้ตัวญาญมีหมอบ่ตัวล่ะตู้พวายโดเมเซน
Kita ya, ni ngamai juga, mana wibanya jauh sih uno. Ngamai ya ni, ni siapa yang memang dah sahaja ni dah cendera, bobi lo cijer leh dia lah. Tapi kau nak kelima, mami bu mumi cendera, dah mui bu, pasal nong cang logo, suka dulu mui cendera. Ini tu ale, tu payah lo bu, aji lo cendera. Kita ya. Ni lu lain orang ni faham ada ni ada ni, tapi kanai nau. Apa ni? Tu tu jawab lo ha, ni lu dia ni tengah ni ni pi pi tu lah, yang macam ni jalan apa? Kan ni bang, oh aku ni lu balas lu jalan. Mereka dah terima lawan dah he. Lawan juga ni tu orang sekarang boleh pihon ni ni, mungkin saya sih awal pihon jalan apa? Tuh lah, awak kau ni tu hebat tau. Kan ni lu kanai lu gua pihon lu jalan ni, awak aja yang cium mukum senjana ni, oh, bang ah, nana ni ni anak yu yu jauh yu ekan. Ni no ala le, ni no kahne logo piang logo bersama ni ane. Ni no lotion tak kemal le, api pilih me. No, piangja piangja, tuaja tuaja. Oh tuaja lu piang le, pika kena palu. Ni no. Ni ane, tapi tegu ni ane. Kau awal ni bi piang la le, sorry ya. Tu bo, siang bi ya, ni kan, jalan bo, tapi ye, tapi baru piang la ke ya le. Tapi tu je ye bar le. Ni ngah cakap kau ngah tisu ya melu. Pasal ye pelai bar la. Oh, sahaja saya mah biu la. Pasal ye deh sura, piangnya mele memar ye le. Ludiya go, pasal ye dah te, naun ludi ni, nyai si. Mei, asal tapi baru awam le. Kau ngah kene, ni ya jalan mah bo. 对，用来多。
Siapa dia yang lewa ame? Tua, hokong ni memang iman ni ramal lah. Eh, lo tua yang lewa ame apa? Hei, dasu zalin ni tu yang ramai. Pasal ni le? Oh, zalin itu orang ni memang nuriya, kau mau ni driver lili, nara papa lili ni cuci ali. Cetu yo, weekend hari lo, kau kui kui le, tua beauty tu, ni orang lusa drama. Ah, di mana luji yang ni? Tua tu. Eri kau ni siapa? Ni memang sura lu. Tika cang lawam. Niu biar kau sana patah bi, cang biar biro. Tu apa kau biar lawam? Mei, eri kita yang tapi mana yang pula? Oh, Mei lagi boh mabo. Tapi ni terus terus bang le. Mei ye, cuti ye lagi boh me. Ha, mama kau mama lah lu. Hei, cakau di salam kau ni kan aku ni, tapi ada ni lagi dah. Mesin tenar mana bi? Elok tuh jang siam lobo. Jauh jari teh memari ya. Ayah ayah mana pelak ti tani dia sura. Terus dia piang. Hode, mesin biar mana? Terus emo tiu tap jauh bi ma. Kau yang jang terus tiu. Tui jang dia awak kiri ya. Ngah mesin ni, ni kau ini teh pelak ti cije dia sura. Ni kau ngah tiu dia. ตอนนี้เอาไหนล่ะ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 ตอนนี้เอา
ว่าพี่โน้ยยืนจีบอะไรเอ็งจีบอะไรบ่ตมีเอ็งยืนจีบอยู่เอ็งอาจจะเนี่ยมาสนิทจะส่งไปลูกเชนยกอะไรมาเปลี่ยนไหนเนาะจำมาเอ็งยืนอยู่เด้ชิโน่เอ็งอาจจะต้องส่งลูกเชนยังเอาเรื่องอะไรมาปังฟ้าไหนเนาะอู้ไอ้รอตมีกูรู้เพียบวานี่เด้แต่เอาโยกอะไรมาเพียบไหนเนาะอู้ไอ้รอเว้นให้ปัตตาเดียวกันเลยปัตตุกุมันเพียบไหนเนาะโอเคน้าเลยเนาะตมี ถ้าเจ้ามือลูกเสียมาดูดีอะไรตมีรถดูดีอยู่ยกอะไรมาพี่เอาเจ้าจะมาอีนี่เนี่ยที่โน้ยนายสาวไปทาราบอกเว้ยน้าพี่รอตมีรถดูดีลิจิงเขาเนี่ยเอาเลยไอ้น้าต้องเนี่ยขามาอีต้องกูไอ้น้าต้องพี่เนี่ยขามาเลยเลสิบูดีอยู่เสียมาดูว่าลิจิงไปทาราบอกตมีเอ๋แกตมีเจ้ามาเสียมาอยากไปทาลิจิงไปทาดูตมีเอ็มมาเลสิบูดีจะไล่น้าไหมเนาะแกน้าพี่รอ เสียบีเดนอ๋อกูเสียบีเดนจนอ๋อกูเสียบีได้เองกูเนี่ยเชื่ออะไรเสียบีเลยกูไม่เอาเขาเลยตัวจีเขาเลยมาเชื่อมือตัวมีอารมณ์เลยกูไว้ชู้เสียอ๋อชู้ชู้ลงมาบีดีเนี่ยไม่มาเอาสุราตุรุเนี่ยมาตามมาละตุรุมันมีอะไรเห็นเราไม่รู้ที่เจ๊ยาพี่เจ๊พังมาบุญเนี่ยกูยังมีอยู่เขาเลยมาเชื่อมือตัวมีอารมณ์ที่ชุดตัวที่จูงกันอะไรฮะอารมณ์อะไรฮะกูยังไงเนี่ยจะรับไปตัวผู้ เอาเด็กกูยาไอ้นายเสียสมองจริงๆเสียสมองสีหลงอ่ะยำไหลนะกูอ่ะฮะอยู่เลยวันนั้นรู้ไหมอ่ะอาไม่เชื่อไหนกูช่วยสีเราเอ้ท่านเสียกูยาตัวตัวไหนกูจะกูยังไม่รู้ไปกันเลยนี่ตัวเดียวเลยกูวันนั้นรู้สูตรตัวนี้กูยังไม่รู้เลยนะกูย์
Aw mah ada yang. Apa tu le? Wanau. Mau buih, domi sendat. Ba? Tengki lu ah, tu lu le pay tau. Tercah mai mari le, uu pia pia show jenu. Aw, ini ni ayam lagi jalan pilih mana? Balalau dah, bagai sah. Mesti uu kau mewah. Uu domi sendat ni le, pay pay dia wah wah dia le balah. ตัวรู้จี้อ่ะตัวรู้โดนทับชิ้นนี้เลยกูไหมฮะบ้าบ้าเบี้ยวเลยกูไม่เส้นแต่ไม่เส้นแต่ขมิ้นเอาส่งเจ้าเลยเจ้าเองกูยาวลาลาไปเนาะ เนี่ยปุ่นเลยเปลี่ยนเลยเนี่ยฮะรู้เพี้ยนอะไรจ้ะนี่นี่ไงเนี่ยย้ายลายจ้าเจ้าตัวตายไว้มาดิลูกโตนู้นนี่โตมีแล้วนกคนสัตว์เลี้ยงน่ะชีบอ่ะโอ้ที่แกท้าอะไรจ้าเจ้าสิยาวลาเลยเจ้าก็เอวจีย่ามาโอ้ไม่รู้ละสิวกันจ้าตัวรู้ด้วยซาจีอ่ะตะคู่กูเล่าเขาเก่งไหมเนี่ยไม่มาจ้าอ๋อเจ้าก็ตัวรู้ล้านเลยจ้า ที่เราบอกเปล่าเจ้าก็สร้างเจดีย์สร้างบีขันโจนี่เพี้ยนเราขมิ้นอู้พี่เจ้าจีจิโนตะกูตะกาลาเกเรสว่าเจ้าตีเราบ่เจ้าอยากจีอายังจีท่านเจ้าบอกเปล่าท่านเจ้าบอกไม่ได้จีก้องบ่อ๋อก้องมาเลยเนี่ยไม่ได้จีเลยก้องมาเลยว่ะตัวเราตัวอยู่ตีดันโชว์จีนี่ไม่ได้เลยนะบ้าเลยบ้าริบอยนี่ละเลยไม่ยูยูเลยคิดอย่างสัตว์ตัวบ่ ตะเข็นอาญาจมบ้าวะฮะไม่ยังงั้นตะมีอยู่มิ้นตะเข็นอากูเนี่ยไม่ได้ได้บ่เลยฮะล่ะฮะฮะถ้าข้าพเจ้าตะมีข้าพเจ้าตะมีเฮาล่ะฮะฮะตอนเราจีนี่พี่เปียจ้าวกะนี่ข้าพเจ้าอเปียวอีมาหลูจะมาย้ายได้ล่ะจะมาตะมีมาบุจะมาตะมีนี่หลูฉิหลูตู่มวยซะฮะชิยะตะเป้ชิยะละป้าเสียล่ะ มาเปียวมาเปียวเอาเลยตัวเลยจุ่ยตาตาเลยจุ่ยก็เชื่อล้นลูกมวยซาตาตาเนี่ยเนี่ยมวยดีซาซาไม่ซาซาว่าเสียมวยซาเนี่ยก็งั้นแต่ไม่ยอมไม่ยันลูกงั้นดีไอ้หมอที่ลาบีเปียวเนี่ยกูยจุ่นมาว่ามาเยี่ยมกูจุ่นว่าเลยกูตู้เสียมาเออกูตู้มา เขาบอกตู้อเมริกาเลยมวยซาอเมริกาเออมวยซาอเมริกาอ่ะกูอยากซาซาอยากช้านาเลยตาเลยลูกเบี้ยวเลยนะอ๋อมาแล้วบอกว่าตาอเมริกาเว้ยไรไรไรเยสไรเบรดี้กูดฮะมันน่าเตะมันน่าเตะกันเลยเจ้าเนี่ยอีซีดีบอกไทยมาเอาไทยมาเอากูอยากจะแต่จีนเลยนะวะยูดียูดีอยากเล่าอะไรไหม ที่บ้านมาเตะสิกูชอบเลยนะกูคิดจะเอาสุรเกาหลีอะมาเตะเชี่ยวยาวหนึ่งเลยตู่ก็ไปสวยๆเนาะแพ้ไปไกลๆบ้ามาสู้จัดการลูกยานี่แหละมาเตะสิกูชอบสิกูชอบโยบยาตัวมีอะไรน่าเลี้ยงเชี่ยวยาวเลยบ้ามาเชี่ยวยาวสิบลูกจุกูคิดจะกงโยบยาทับีตาโยบยาสุรเกาหลีอะตู่เย็บใจแบบตู่ใจแบบกูตู่อันไหนจัด ตู้เกษตรดูแล้วแต่มาเนี่ยไรต์อ๋อเลสเตอร์ดิกิซ่าเสียงเงียบไปเลยอ่ะโอ้เฮาเต้พ่อบุเฮาเด็กเฮาบุเลยพ่อบุเลยบ้าเปล่าเนี่ยเงาเนี่ยไม่เชื่อไหนดูลูมวยไม่เสียงขอเลยบ่ใช่เลยเนี่ยไม่เมาใช่ไม่เสียงเต้เนี่ยโอ้มาไม่ไหนเลยดีแต่แต่งงานดูมันเลิกดอกไปสมิ ไม่เอาตัวบ่ดีลูกมาเล่าเล่มาเล่าสาวเก่าเชยอยู่ดีว่าสกัดเบี้ยวนี่จ้ะให้เก่าเลยไม่ยอมงานเล่าส่งเบี้ยวแกดีนี้สาวเป็นงานตั้มอยู่มีมันนักเชิดงานเจ้าตีจีนไม่เสียไม่จีนนาตั้มยูซันยูซันยูซันตัวเป็นไงเฮ้ กูยิ่งไปเลยโอ้ไม่มาเมาก็ตัวละไม่จ้าเลยไม่เข้าบ่าวกูยิ่งก็รับบ่าว
ดีก้าวก็ได้ดีก้าวก็ได้กูยิ่งเชื่อมาสิเนี่ยดอกกูยิ่งก้าวตัวพี่เนี่ยนะบ่อารมณ์แบบนั้นดีก้าวเนาะดีก้าวเนาะบ้ามันก้าวบ้ามันก้าวขยันมาเตะไปเจ้ามาละไม่มาเลยฮะเจ้าชายนี่ตัวรู้เสียงวันนั้นเนาะปีเจนเนี่ยค่ะยันตัวเรนี่ตรงเนี่ยจ้าเลยอันนี้เชนี่แจ็คเนี่ยมาท่าฮะกูยิ่งเอ้ยไม่เสียงได้ส่วนไม่มาเลยกูยิ่งใจหนาเต็มเนาะเฮ้ยเอาใจ สู้ก่อนเบี้ยบีสู้เนาะเท่าตัวเลยมาหมดเลยมาหมดเลยแค่พันสิบดูเลยห้องเดียวเลยมาหมดเลยแค่พันสิบดูเลยห้องเดียวเหรอห้องไหนก็ห้องไหนก็ห้องเจ๊กว่าเนี่ยอะไรกูมาเจ้าหนี้เนาะเนี่ยจะมีอยู่เฮ้ยกูมีอยู่พี่อาสุเลยก่อนมาเลยสู้พ่อกูอีอะไรเจ้าหน้าเจ้าหน้าไฟไม่ไฟเดียวเจ้าหน้าไฟเดียวอ๋อถ้าเจ้าหน้าไม่นายเอาไฟไปไฟมาคุยมาไปเลยไฟเลยเด้ซีวะก้าโพชิเด้ฮัลโหลทีนี้อาซาบีโร คนหน้าหูไม่มาเลยอะมาดูอาลุงเอ็ปไปกันไอ้เด้อไอ้ไปจ่าเร็วนายเอาไปไหนหมดเว้ยเมนูอาลุงอะมาไปอะจ้าโอเคจ้าคุยผิวดีเลยผิวดีอยู่พยายามเลยโอ้เดี๋ยวน้องคุณยังจะมาบุกละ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 ยังจะมาบ
เฮ้ยเดี๋ยวเอ้ยมิ้งเบียวอะไรมิ้งเบียวอะไรมิ้งเบียวอะไรมิ้งจีเซ่เฮ้ยเดี๋ยวเลยโอ้เมื่อเช้าตั้งแต่โอ้ยูบียาเอ็มลาบิโกวาเลยโอ้ยูบียาไปมาเลยโอ้ยูดีสุดเลยวัดดูจีเลยป่าสิเลยโอ้ยูดีมาเบียวเอาเลยมาเบียวเลยอะไรงานเดียสิตัวสุดนี้ตาตัวนี้เป็นสิฮ่าไปเลยไปเชื่อหนิจ้าเลยฮ่าเชื่อหนิแล้วงานนู้นบ่เอ้ยคิดยาสุดเลยก่อนเนาะชีโตเอ็ดก่อนเอ้ยไอ้ก่อนมาเนี่ยขวานาดีเบ็ดต
Jenna, ni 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 ni, tu fight gua fight Jenna fight, fight me, Jenna fight me, aku tui me, kau ini ni handphone saya, dia kau tui me, dah aku fight je me. Fight apa? Pelu tak mana? Papa tak fight pelu tu. Aku kena dia macam siul ni. Ha, pelu mana? Kau ini pun tak senang. Tu fight lah, lah. Jadi dia, tiba-tiba jenuh tu. Di kebun orang yang naik, ayam biasa kau melihat, show tu ni. Jadi kau dah mandi kerja, lain show dah dah. Kau dah le, aku leh mana tu leh show ni apa? Ha, aku show dah biar orang bu. Sekarang show dah, zaman show dah. Tua tu siapa dah mizin dah, aku leh lain show ni dah. Alah itu saya muzak bau, tiga lembut tiga. Tua tiga nak, mana tu ni apa le? Yang tu le. Hmm. Aku dah yang tu. Tua siapa ni, kau siapa ni, yang tu. Tua ni kau ni, yang tu. Asal aja tu, gua aku tu pura orang sibuk tau. Tu le tu siapa gua fight, kau le kau siapa gua fight. Alah mana bela? Ha, mana bela? Pelan pelan macam Yesi barai esok zaka macam apa? Aiy, nyobian ni kita yang tu sura long mau tiga apa? Mana tu ni yang tu dia sura Thai bala? Tahu, mana kau ni apa? Cetu le, cetu. Ah, ni mana pura le esok zaka macam apa? Jangan ni kita cetu le sura long mau. เอาล่ะอืมอ่ะเดี๋ยวจะย้ายบ่อีหลีอ่ะลูกพี่ว่าไม่กี่สัปดาห์ยังน่าไปซื้อสูบยาเนี่ยใช่สัวเราไม่เปล่าทำไมถึงว่าใช่ปัวบ่ยูเปล่าเนี่ยตัวอีปัตตานีอ่ะไม่ปัวเลยฮึไม่ปัวเนี่ยยังไงตัวอีไฟเราจะไปยังไปตัดมาฮึเอาเดี๋ยวลีโอ้ตัวเลยโอ้ตู้เสียมาไหนของกูไฟมาดิกูเลยกูเสียมาตู้ไฟมาดิกูอีด้วยกูอีด้วยไฟเพื่อนเนี่ยทำไมพี่อ่ะพี่อ่ะกูอีด้วยสุดเลยพี่อ่ะไปไฟไฟไฟ ทำไมนายไฟเนาะไฟมันนายเอาหัวไฟมาไฟบีเล่มจีเนาะใส่ปูดาวเผาเลยเล่นเนาะนายมีจีเนาะเดี๋ยวเบี้ยวนายเอาไฟนะจีน่าเอาไปเอาอะไรอะไรมาคิดอะไรเนาะพักคิดอะไรเชื่อไหมลิคิดอะไรคิดอะไรคิดอะไร คิดเอาคิดเอาคิดเอาเอ้าเอ้าเอ้าคิดเอาคิดเอาคิดเอาเฮ้ยไม่ต้องพูดเลยเสียเสร็จแล้วนี่ยันนานเนี่ยคิดเอาจะเอาเงาฟงเสร็จแล้วตั้งนานกว่าโอ้โหด่าละฮะว่าด่าละจะเอาติ่งอะไรจ้าฮะไม่เอาติ่งจะจ้าเงาพาลูกมาเปล่าเลยฮะพาลูกมาเปล่าเลยคิดเอา เนี่ยเนี่ยลาซ่ามาลาซ่ามาลาซ่ามา
เมกว่าเนาะเมเนี่ยยีนานเนี่ยยีซาဖြစ်သွားတော့အကိုကြီးတိပါတယ်ဟောပေါ့ရောက်ကူကြီးအာကိုကြီးဘယ်လိုပြောလဲဟာဒီကောင်းလေးပြောတာမဟုတ်လေမဟုတ်လေဟိုအကိုကြီးဟုတ်ဇေယဖုံးဆက်နေဆိုအေးဇေယဖုံးဆက်ပြီးတော့သူ့ထေကိုပြောတာမင်းတို့ပဲဆက်ကဟုတ်နေလို့ပြောတာလေကွာဟာဇေယရနာကိုမေးကြည့်တော့ရနာမဟုတ်ဘူးလို့ညင်းနေတယ်အဲ့ဒါဟုတ်လားအညင်းမှာဟုတ်ကူကြီးဟုတ်မှာဟုတ်ပါဟုတ်နေကွာ ဟုတ်တာပေါ့လေသူ့ပြန်ငါပဲအဖြစ်ပြောမှာဟုတ်တယ်ဟဲ့ကောင်မင်းကခုနမဟုတ်ဘူးဆိုဟုတ်တယ်ဆိုတာဟိုသူ့ပြန်ပြပြမှာဟုတ်တယ်လို့ပြောတာအေးငါကလည်းဘယ်အမျိုးအပြစ်တင်တာမှခံနေတဲ့ကောင်မဟုတ်ဘူးကွာဟုတ်တယ်နော်ဟိုကြီးဟုတ်များဟုတ်နေသလားလို့ဟုတ်တာမဟုတ်လားမဟုတ်လားဘာမဟုတ်တော့လဲမဟုတ်လေမဟုတ်ပါဘူးလို့ပြောတာမပြောဘူးဒီမဟုတ်ပါဘူးဇေယားငါစီအเจ้าမဲ့တော့
กูจุนอชิมจักมาเลยโหจุนว่ากูอยู่เพียงมาคันจริงเลยเห็นหน้าเนี่ยตั้วเปียไล่ตาบ่ากูพี่รอเห็นหน้ากูอีหมิ่วเลยกูอีหมิ่วจุนอหมิ่วบ่กูอีเนี่ยมาแหละจุนอเนี่ยมาเว้ยบ่จุนอลุบบ่มากูอีโหพี่รอกูอีเว้ยจุนอมาดาเลยเมษินทร์ทักกูอนันยะพุตั้วหนูเปี่ยวต้งชะมาสุดาเลยหนูเปี่ยวอต้งชะพุตั้วจุนอเห็นหน้ากูอยู่เลยบ่ากูอีอ่ะด่าบ่เว้ยกูอีจ๋าสกะเลยไม่อยู่แน่หนอ ไม่เปล่าตอนนี้สิเด็กถ่ายดอกว่าถ่ายดอกมีหงายอยู่ไงถ่ายไหมมีหงาตีจ้าจั่งมาทำไหมมีเยอะด้านนี้ลงว่าไม่เป็นไรหงายมีหงาเข้ามือกว่าเข้ามาเลยเฮ้ยตาเข้าหน่อยเลยกูมีหงายเข้าหน่อยเลยหงายมีหงาเข้ามาหงาตีไม่ใจมาเข้าหน่อยอ่ะใช่ใช่ใช่กูไม่ใจไม่ใจแต่ไม่หูหูมีเปล่าเลยใจเดียว ยาละกว่าใจใจอะไรงั้นอยู่มั้งเนี่ยไม่ใจเดียวใจลูกเช่นเดียวลูกยาละเฮ้ยเมื่อเสียแต่สูเรไม่มาอาชีมาลาบีดูดอกไม่ลูกสามากว่าอะไรกิสอ่างมีการลูกเช่นนี้มีพี่เช่นอะไรมีลูกเช่นอะไรอาลูกพี่สองอาพี่สี่เป็นหนุ่มลูกสามากเมื่อเสียแต่กูเนี่ยน่ะเนี่ยนะเว้ยมาขันเช่นเดไม่มาเมื่อเสียมาลาบีดอกต้องมาเสียไหมกว่า อะไรมาเมล่ะมันยาแน่นอนเฮ้ยยาวเฮ้ยยาวเฮ้ยยาวเนาะยาวยาวมึงยาวตุ๊ดเสียกินแล้วเปล่าด่าโอเคโอเคคิดดีอะเย็นน้าลงมาไม่ใจบ่าวเด็กหนูพยายามมาขันยิงพี่คนนี้ด้วยเปล่าล่ะบ้าเด็กเอามาเอามามาใช่เลยจ้ะ กูยังไม่เอาบ้ามันเจ้าล่ะเจ้าล่ะบ่เจ้าล่ะบ่ก้าวเหนื่อยเลยอาบุยเลยเลยเจ้าล่ะเนี่ยก้าวมึงก้าวไม่ร้องเลยไปเขาเตะไปร้องไปเลยไปร้องเชนนัวอยากจะให้มาเข้าล่ะเข้าได้เลยอยากจะได้เลยแต่ว่าอันนี้กิสการุมาป่าวเฮ้ยโอ้จ้าดาวพยัญชนะเจ้าหน้าลิติเซจิ้นลูกกูยังจะรอรู้มาเจ้าหน้าใส่ซูนี่ไปใส่ซูไม่สูเลยซูจริงเสียไปเปล่าเขามีอะไรสักที เจ้าหน้าเอาจิตลุลุเนี่ยน้องหนูพี่ยังจิตกูยังอ่อนอยู่เนี่ยคิดดีอะสุดเลยก่อนตัวน้องมายาไม่อะไรก่อนไหมไม่มาดิมายาไม่อะไรสุดท้าเลยดูยาวจ้าดิมายาไม่อะไรไม่มาดิจะปูเจ้าปูก่อนเลยเปล่าเฮ้ยแกสุดคิดดีอะยาวจ้ามายาอีบ่ได้บ่คิดดอกยังใส่สูนี่ละไม่สบายดามแม่ไม่รู้มีจี้เอาไหมตัวรูปเจ้าละเขาไม่เข้าแม่แม่สุดเราบ่ตัวรูปก็เลยวิ่งแค่นี้จ้าไปเลยยาวจ้ามายาเลย เป็นล้างเป็นเละเด็ดตัวจ้าตัวรูดต้องยาวเป็นล้างเป็นเละลบไปยาวจ้ามายาเนี่ยเปล่าสุดเป็นเรื่องเดียวอ๋ออะไรสุดเลยต้องยาวลงแต่สิเนี่ยเป็นจริงมีอยู่ที่เช่นนี้เนี่ยการเท่าใครเราอยู่ไหมบ่ฮะมึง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 มึ
ตัวนี้เนี่ยเปลี่ยนไปสู่แล้วบ้าอีจังสินนี่แล้วมันไม่ตีล่ะอืมตัวหน้าบ่าเลยกูยิ้มเมียนๆเนี่ยเมียนสินแต่จ้ามาเลยคิดตะอย่างเลยตะอย่างยีซาเป็นผิดต่อมาตะติไปท่าออกมาเค้าเนี่ยเอาตัวอย่างเนาะคิดตะอย่างเอาสัญญาบลาไม่ได้ทําไม่เอาเนี่ยกูยิ้มเมียนๆนี่ต่ายเปียวเองเค้าเนี่ยเอาตัวอย่างเอาเลิกเปี่ยวไปไอ้ม้อสินตัวมานั่นแหละ
ฮะโอเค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 โอเ
အခုရန်နာနဲ့ပုံနဲ့အဆင်ပြေနေတယ်ဆိုတာကိုလည်းသူတို့မှမဟုတ်ဘူးနော်တခြားမနာလိုတဲ့လူတွေရှိချင်ရှိလာအောင်ပါပဲရန်နာကင်းဆိုင်ပါဘူးအေးကြီးတာကိုနဲ့ရန်နာလေကိုနဲ့ရန်နာနဲ့တယောက်တော့နားလည်မှုရှိဘူးအရန်ရေးကြည့်ဒါမဲ့လူပြောစရာဖြစ်အောင်နေတော့မကောင်းဘောအစရဲပြောထားလေအဲ့ဒီမိန်းမလေးကဲအောင်နေပါလို့ကိုကကဲအောင်နေခြင်းလေကဲအောင်နေလို့လဲရတယ်မကင်းတာကိုကြီးလေကိုကြီးကသူနဲ့မေဇင်တက်ရဲ့ယာစွင်ကြီးကြောင့်ကိုကညူပြန်းနဲ့ပတ်သက်နေရတာအဲ့ဒီကိုကြီးကလေဘာမှအရေးမပါလေမိန်းမကြောက်ကုန်ညာဟုတ်ပြီအဲ့ဒါပဲအားရန်နာခေါင်းထဲကထုတ်လိုက်နော်ကဲတော့ဒီမောင်မနဲ့ကဘာအတိုင်းမနေကြရလဲကြည့်စမ်းပါဦးမောင်မတော်ကိုအကြောင်းပါလာလို့လားမသိဘူးတနေ့တခြားရုပ်ချင်းကတူတူလာလို့ပဲဟုတ်တယ်နော်စုစုဟဲ့ကြည့်စမ်းပါဦးသူလေးရတယ်လေတနေ့တခြားပိုးဝဲဖြူနဲ့တူတူလာသလိုပဲနင်းလေတချမ်းနေမွေးရဆိုတော့အသွေးမွေးချင်းတူလာမဆန်းပါဘူးဘာဖြစ်ဖြစ်တို့ကတော့ခစ်တရားကိုချစ်နေရအောင်မှာပဲဟုတ်တယ်ဟုတ်တယ်နော်သူတို့နဲ့ကတော်တော်တူတာပဲတကယ်မောင်သမားအရင်နိုင်မယ်။ဟောအဲ့ဒါထားပါအဲ့ဒါရေးမကြည့်ပါဘူး။ဟောခစ်တရမေးရပြောကန်းလိုက်ပဲ။ငင်ငါ့ကိုတဲ့ဖုန်းဆက်ဆက်ပြီးတော့တွေ့ဖို့မချင်းနဲ့တဲ့။ငင်ငါ့ကိုတွေ့ချင်လို့ရှိရင်တဲ့ဦးမြတ်မေမောင်တစင်မေးစီခွင်ထောင်းလိုက်တဲ့။မေးရခွင့်ပြုမှာပါတဲ့။ဟုတ်လေ။ငင်ကလည်းနေမယ်တိ။ဖုန်းဆက်တယ်မေးနဲ့ပဲတိုးနေရတာ။အမေကျန်တာကောင်းလိုက်တာမိန်လိုက်တာဒီတရင်ချားတဲ့ဟိုကအရန်ကိုမိန်နေတာမင်းဒီအိမ်ကိုရောက်လာပြီဆိုတဲ့ဟိုကမြို့ပြတမိတိတ်တော်ဘာတော်ရဘာတော်ရလဲနီဟာတော်လို့တော်တယ်ပြောတာပေါ့ဒါရင်မင်းနားမလဲသေးပါဘူးကွာမင်းကိုရက်ကွက်ကိုပြန်ပြီးတခုခုလုံနေလိုက်စမ်းပါနေစမ်းပါဗျာခင်ဗျားနိုင်ပြီနားကြီးတယ်နင်ကအပြတ်မိမယ်နော်ငါမေးတော့ဖြစ်မနေ့နေဘာသဘောနဲ့ဟေးမင်းငါတို့များဟိန်လားဟောက်လားနဲ့ဒါမြတ်မင်းမောင်အိမ်မဟုတ်ဘူးမင်းဘာအိမ်မဟုတ်ဘူးဒါမှမဟုတ်ကျက်တည်ရဲ့မင်္ဂလာနဲ့ပြည့်စုံတဲ့မင်းစင်တက်ရဲ့မင်္ဂလာကေဟာတိတယ်တိတယ်ဒါကြောင့်ဝင်လာတဲ့ပုံစံနဲ့နေတာဟဲ့ဒီမရှိလိုက်လားသူများဆိုင်တယ်ကြောက်ကြောက်ပြီးဝင်လာသေးတယ်ဟောဒါလည်းဆိုတာစုံမစရာရှိလို့သတိပေးစရာရှိလို့ဒါတာဘောဟာမလားသိချင်းသူပုံစံတော့မင်းကင်လိုက်ဘောဟာအခုကမင်းကသူ့ဘောလက်မခံမဲ့ချက်ချက်ဆိုတော့သူလာလာဘောလာမှာဘောသူငေါ့လာသေးချင်းတာဟိုဘာဖြစ်လို့ကြာသူငေါ့ကိုကြိုက်ဘာပြောလဲဟာအေးငါနဲ့ရန်နာပြဿနာဖြစ်အောင်လုပ်နေနောက်တလူနဲ့အတီးကြံတာနော်စိတ်ချပါညူပြရဲ့ငါရန်တော့ချင်းနေနေတယ်ဘာမျိုးမိမထားပါဘူးမင်းတွေ့ကျင်နေဆိုရင်ငါတွေ့ပြရမှာပေါ့ငါသဘောကောက်ပါတယ်မသိပါကိုကြီးကလည်းငါ့ကိုမှားတာလေအားနေတဲ့လူကူညံ့မယ်ပြနေမှမပြငါကိုကြီးလည်းမချမ်းလောက်ဆိုတော့ငါတော့ကူညီပေးရမှာပေါ့ကဲပြောနင်းကတွေ့ကြုံသက်သက်ပါနင်းကြီးကတွေ့ကြုံသက်သက်တော့မဖြစ်နိုင်ဘူးငါဘာလုပ်ပြရမလဲဟမ်ပြောနေပါပြချင်တယ်ဟဲ့ဟဲ့ဟဲ့အနားမကနေဟဲ့ဟဲ့ဟဲ့ခုခေါ်ဟဲ့ဒီမှာလာနေငေါရိုက်ချင်တာလားကေရှက်ရက်နေငေါမရိုက်ချင်ပါဘာနေငေါနန်းချင်တာပါကဲချင်းနေပြလားချင်းနေတော့နော်မသွားတော့နောက်တစ်ခါငါနဲ့ရန်နာကြမှာထပ်ပြီးရှုပ်အောင်မယ်ဆိုရင်ညောင်းကနိုင်အောင်လည်းမဟုတ်ဘူးဒီတက်အစင်မြင်မြင်စူချအောင်ဟဲ့ညိုပြ तू နင့်ကိုဘာလို့တို့တာလဲဟဲ့နင်ဘာပြေလို့ဘာမှပြန်မလုပ်တာလဲမင်းကြီးနဲ့တိုင်မျိုးမယ်ဟာဟဲ့ဟဲ့ညိုပြဟဲ့ဟိုကောင်းနေတိတ်ကိုကောင်းနေညိုပြရဲ့ပါလေးကို तू နန်းသွားတာတိတ်ကောင်းနေသိလားဟမ်ကျူးတင်တာကမမကြီးသိလို့ရှင်ရဲတိုင်မလားဒါမှမဟုတ်တခုခုများလုံးလင်မလားလို့ပေါ့
เล่าเดี๋ยวเราเล่ามาบ่ตัวนี้เด็กตัวเปลี่ยนมือสุดาเนี่ยอะไรมาเสียไม่เลยฮัทฮัทโซแค่ตายไปเอาโยบยาเปลี่ยนน้ำมาบ่ฮัลล่าเฮ้ยกระตุ้มมาดูว่าต้องยังจะไปไหนไปกูพี่เด็กกิสาติชาสินาจิละเจรนาสุดเลยเมงเลยอุนุจวักขับพี่ตัวเลยกิสาเจรนาสุดาเนี่ยเมียนมาเองเนี่ยมา เจรนาบุ้งใส่ตัวเลยกินพี่ตัวละบ่ไม่ยูรำยังสิวเล่นเลยพี่เนาะกูว่ากูเนี่ยเลยกูจังกูตีเอซินดีทำแบบจุดดีเอไม่พี่เราเลยเฮ้ยแต่ไม่เล่นอยู่เดียวอารมณ์น่าเลยติเจรนามาแค่นี้พี่เอาลูกยูบี้คิดเดียวชิบะเบียมาบ่เนาะมึงถ้าบ่ตบีตบีเอลูรู้เลยรู้เลยไอ้กองเลยมาแค่เมียไหนพี่ตบีเป่าลันนั่นเนี่ยสิพี่ตัวอะไรเลย เมื่อตาไอ้กิสาวโจวิตีรู้เช่นฟิลิโอติคุยใจบีเนี่ยไม่มองหนูมองมันเนี่ยก็ตบไปอะไรเช่นเนี่ยเป็นเรื่องมีสุสุขุมีข้ามีอะไรพิมพ์เลยตีบีตีบีจูดีตัวบีโยบยาเกิสาวโอ้เชี่ยวเชี่ยวผิวซับบอลลูบีมาใส่ชาเชี่ยวทูเมสินตะลันเปียนเนี่ยมีรัวน้ำตะลันสุบีตัวรัวทูเนบูด้วยปิ้งเสียงอ่ะเฮ้ยเดี๋ยวหนูชูตาโยงตัวมีตะตะลงเปียมาเช่นเอาอ่ะตีกูตะเปียมา ยูบี้เนี่ยเอาแค่เดียวได้แค่ใจมาแล้วใจเสียละเหรอแต่ยังกว่าเทนี่ร้องอะไรซีว่าจะไปไม่รู้จ้าทีที่เนี่ยมาปูรังสู้ดิเลยลงวันสินาวไม่พี่อดรู้เลยแค่เดียวสุดเลยก้าวแต่ลงพี่ไม่ใช่แนวแต่ไหนปูรังพี่อดีเลยฮัลโหลล้านยูบี้เอ๊ะมาเข้าไปยูบี้เอาแค่เดียวได้แค่มิดดาสีตัวเองเนาะไม่อยากจะมีเงาไม่รู้เลยพี่มากะเนี่ยไม่มองเลย คิดเดียวมันหมดคิดด่าสุดาก็ยังเป็นมาด้วยกูต้องพิมพ์แบบนี้เสมอกูยังเล่นเนี่ยสุดากูยังสอนภาษาสุดยังปุ๊บยามรู้บ้าบุไม่ติวไม่ติวทำไมเสียนาลีนายล้มเลยเนี่ยไอ้เกษาเย็นน่ะล้มอ่ะติมขันไหนฮะเย็นน่ะพาวติมขันไหนเลยไม่รู้ติมขันไหนเลยกูว่ากูยังแค่นั้นล้มเลยจ้าลี พี่ยอไอ้เกษาโกยเนี่ยเย็นน่ะใช่ไหมอ๋อเลยเย็นน่ะกูรู้เนี่ยจะโกยที่อ่างทองเลยเย็นน่ะอ๋อเจ้าเหรอเขาบอกเย็นน่ะเอ้ไม่รู้เกษาโกยเนี่ยไม่มาดีกว่าอ้าวเราเชื่อกันไหมเพราะไม่กูเสียเลยไม่รู้ใจเนี่ยเนาะก็เย็นน่ะสิได้จากนี้พี่รู้ยังเอ้มาทารกว่าหูเย็นน่ะมองมาจริงจริงนี่ได้จากบ่เนาะไม่ใช่เลยที่เกษาเนี่ยรู้ยังเกษาหมดจ้ะแกว่าเย็นน่ะเอ้คิดได้เย็นน่ะเดียวเท่าไหร่เชื่อเดี๋ยวเราโกย
Dah tu kisah ni, kau mau pahami juga. Tu nanti tu kemar dua macam ni, kau ini tu apa dah ni dah? Kau faham apa lu jamal ni? Tuh kisah tu lu siapa dia ni? No. Pio, kita ni kaya ni no. Kau ini memang kisah ni, nasi muncau. Tuh lu bawa tu pelu bersih sih. Kita ni lawan pada yang no. Pada, lawan pada. Di mana ni? Mono no. Dia kau ni ni dia cimia, aku tu pulang cimia. Macam mana ni? Macam apa berada di bina? Baik, jadi jadi lu lah. Jadi dong. เดี๋ยวนะชัวร์อ่ะบ้าตู้เลยอ่ะมาบ่าวตู้ตีจ่าเลยลูกโยล่ะร้องมาบ่าวตู้ปีเยอะตู้เลยตู้เจ้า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 เลยตู
ฮะยังไงยังไงกูยุบยังไงยังฮะฮะฮะเจ้าเด็กเจ้าอยู่ดาบอจุ๊ดจีนเนี่ยกูมาขอเลยลาหาเราพอดีแต่เนี่ยตุลีอะตุลาเลยตุลีอะยาวเว่ยเนี่ยคิดยาเอ็งเงี้ยจีนี่ลีอืมยากกว่าดีบ้าคิดยาเอ็งพวกห้องอะป้องเงี้ยเด็ดดีลีอ่ะเราไม่เปลี่ยวมาเนี่ยเนาะยาวเว่ยยูบยังเงี้ยลีอะเด็กยากกว่าเด็ดตุลีลาละอ๋อแต่ไม่เหรอลายอะยากกายชีไม่จีบ้าบุ ลายอะไรก็ไอ้เชี่ยจีบ้าถ้าถ้าเชี่ยสักครั้งนี่ตัวเล็กสักครั้งบ่กูตีมีดูยังลายอะไรก็เก่าหนิบีบีเก่าหนิบีบีเลยก็นั่นนี่จีเลยก็มาไล่เดี๋ยวสักครั้งมีเส้นเตะอ่ะขมยาตัวจุดเดียวหนิบีบีนี่กันนะนิวบีอันเนี่ยป้องลุงเนี่ยจุดเลยนิวบีอันเลยคิดจานเนี่ยป้องบีโร่จุดเดียวละลี่คิดจานเลย
กูมีไม่มากูมีไม่มองยังจะไปเรียกข้าเนี่ยหนีมาลูกจ้าบุญน่าว่าเสียวจะมาส่งมาหนีหรอวะสันนี้หนูอะไรไม่ติดเลยสักกูเอาหนูชาพับบี้คลีดเส้นยาวลงมาสู่ลูกหนูพี่เอาคิดเดียวไม่รู้เลยเชื่อเอามาเจ้าหนีบีสุดหรอสักกูเคยใส่หนูรู้หรือกว่าไอ้เราไม่อยากโยนหนีนะไม่เส้นแต่กับสันเลี้ยงเจ้ามาตีได้หรือเปล่า นี่บ่ดีลูกแกก็โตสุดแล้วเนี่ยยังยิ้มอยู่เลยเก่งๆสันเลี้ยงหนูชีวิตก็คุ้มชุดตัวโตๆตัวเล็กตัวเล็กมาลงเลยไม่กูกำลังมาอีกตัวมาลงตัวนี้ยูบี้ดีเอ็มลาเลยเลยลาอะไรบ่มาอยู่เว้ยลาอะไรบ่ ยูบี้เนี่ยคิดยังเงี้ยบ้างนี่เลยพี่เบี้ยแต่ยูสิ่งเลยลงจีรังสุดหรอตัวนี้เอาเยี่ยยามาอยู่ลูจีเดียมาต้องชิลาบ่มาอยู่อะไรตัวนี้เอาเยี่ยกี่สาวเมงลาชิเซจินเนี่ยเมงลาสก้าเบียพี่โอจินเนี่ยจ้าจินเนี่ยคิดอ่ะเมียเนี่ยงานเอวพี่เลยชิเซจินเนี่ยจีเลยเซจินเนี่ยสุด ที่เลยลาเว็บบอกนักอุ้มนักเพ่นน้าเลยมุจูจาระชิดจาระเข็นจาระยูบี้อ๋อตีดีเนื้อเนี่ยกันเลยยันพี่ยันพี่เนี่ยชิดดูดีชิดดีจาระโอ้โหไม่ยาตุบิสิจนาเปล่าละวันเนาะอู้ไม่พิสิจนาสุโรเนี่ยเหรอเฮ้จะมีคลิปเยอะสิอ่ะนะ มาโยบี้อะไรมาอีกตัวว่าไปเลยเจ้าหน้าเจ้าหน้าเนี่ยโยบี้เนี่ยยุคเช่นสิ่งนี้เนาะเฮ้ยก็มาดูว่ากูว่ามีอะไรจะช้าจีวะแค่ใจมีอารมณ์เนี่ยมาโยบี้อะไรอะตัวเราโกรธอะไรเขาเดี๋ยวไอ้ยังเขาเดี๋ยวมีอะไรกว่าบ้านเชียนี่อะไรกว่า มันต้องมีเสียงเนี่ยตีเนี่ยยาวๆเลยตัวเนี่ยยาวๆเลยสิปวดเนี่ยเอ๊ะสิสิดีได้ยังไงวะเนี่ยวะเนี่ยวะใจตัวเราเนี่ยวะเนี่ยบุรุษมาช่วยสานเนี่ยน้องยังไม่มาไม่รู้ว่ากันเลยไทยๆแต่นางกูเล็บไฟมาฮะเอ๊ะแค่เดียร์เนี่ยยูบี้อะไรกูต้องการว่าชาวาชา ยังก็เดียร์ลุยใจยังมาเราไม่รู้เนาะเอ๊ะตะทีเนี่ยตะทีมามุ้ยจ้าเอ๊ะตะทีด้านเนี่ยตะทีจะมีลีดีพี่พี่รอนักอุตสาห์ฟังฟังพี่รอตะทีเลวยาตะชิเอ๊ะเฮ้ยพี่บอกดาวมาเลยดีแล้วกูต้องแกกล้องมาบ้างสอยหน่อย ไม่รู้ประกาศตะคุ่มเนี่ยมาเลยนะมาดิที่เลี้ยวจี้จ้ะตะโตเลี้ยวตะจ้ะจ้ะเพี้ยนเฮาเดี๋ยวน้องมีฮันซองน่าเลยพี่ไหนน่าเว้ยมาเย่มาอีเว็บเยอะอยู่เลยเนี่ยเมียมาว่ายังฮันซองก้าวเนี่ยซูซีวายล็อกกันมาตาตัวเปลี่ยนกูเปลี่ยนอันไหนเจ็บพี่ฮันซองไหนจ้ะล่ะลุงมุ้ยจ้ะรอฮันซองบุษรามันเลวบูอยู่ดีนิวพี่อาคิดเดียวเด็กแค่ใจลุล่ะไม่ใจเบาอู้ ไม่ใช่จะหันสองเบนี่ละยูบี้เนี่ยคิดเดียวยันดูดิยูบี้เนี่ยคิดเดียวยันดูดิเงี้ยลีเดียไม่เอ็บใจเนี่ยไม่เนี่ยอุ้มยังไม่มองรู้ว่าแต่อุ้มเนี่ยแต่อุ้มเป็นโลมาไม่ตัดทารุไม่อัดลูกหันสองเนี่ยสุดละเปล่าจะหันสองในมังมุลูเลยสู้ๆๆละยูบี้คิดเดียวอุ้มไม่เห็นเดาอ่ะช่วยแต่ป้อมมาไม่รู้ด้วยมีลูกอ่ะถ้าเราตีแข่งไม่ลียูบี้ตีแข่งไม่ เนี่ยไม่มองไปก็ไม่รู้ไปรู้ปงสามิวเนี่ยไปจู่ๆจู่ๆเตจาระก็คิดเดียวเนี่ยไม่มองยี่ยักพาลองพี่ตู้เจ้าพาลองกูรูปแบบจริงตู้เนี่ยมาเนี่ยตู้ยังมีอะไรตู้สิเขมอะไรไม่รู้ไปก็เปลี่ยนไปเลยจริงเลยโยมเขาเดินออกมาเห็นน้าสุรีไม่มามาแค่ไม่ยันไหนพี่เนี่ยมาเตจาระเตจาระก็
ดีลูกก็สามอยู่เป็นลูกไม่มาอยู่กันมาตัวบ้ากันไม่พี่อะไรมาบุตรุ่ยสิทธิ์เทมาเสียนได้จะกวดเทียมีบ้าเม่คิดด้าสูเรกังสุกเลี้ยวไม่ต้องมีอะไรจะกวดเทียสูเม่ตุนเอามาดูบ้าบุกเอ๋เสียงมวยรอหนีจริงจีช่วยเป็นน้ารอช่วยจีสูเรสกันเลยสีดาวเป็นตัวมีเอ๋ไม่ต้องมีอะไรช่วยจีเลยบ้า พวกกังคิดแต่ยาสุดเลยกังว่าดาวยังสั่งเลยจีอะไรจีไม่กูเลยอ่ะพอแดนเนี่ยดาวพี่ปวดเท่าไรไม่สวยเนี่ยมีมองสุดเลยกังยังจ้าสงกันไม่รู้ว่าเลยแต่เส้นเส้นจีบีจีนู่นเลยยังไม่พอแต่มีเอ๋เนี่ยพี่อ่ะไม่เนี่ยชิดดูมาพี่ไหนบุชิดดูเลยมั่วบุเอาละคิดอ่ะตุ้งเนี่ยจะนอนเนี่ยตะเกียบใช่ไหม เมียน่ะเปลี่ยนนี่แกล่ะฉันต้องดูเลยชิบาร์ดูแต่ข้ามาเปลี่ยวบุถ้าส่วนตัวกูอีสิบบาทแล้วล่ะเลยลาเต้าหน้าลีตู้ลาเต้าหน้าแต่คุณยามาเลยแล้ววะมามาบ่าวตัวเมียเส้นเนี่ยเปลี่ยวตัวหน้าไปเมียงลาสักครั้งไม่เปลี่ยวจริงเนี่ยกูยังจะจ้าหน้าไปฮะเข้าใจเลยงานเนี่ยยูบี้อาจารย์ลาเลยลูกไปน้าเลยท่าหรอเข้าใจมั้งเข้าใจเข้าใจลีเข้าใจลี เขาโดนเลยเขาโดนเลยบาเลยบอกว่าเมียตู้มาใจมีอยู่ตัวใจดีรู้เพี้ยนี่ล่ะถ้าได้เข้าหน้าไปกว่างั้นรู้ไหนหน้าไปบาเพี้ยเลยฮะที่เข้าหน้ามาใจมาอ่ะมามาในแม่เล็บมาชิมาเราไอ้ลมไปเลยก่อนที่เขาอยู่เบี้ยวมาใจมือสวยเลยนะเลยนะกูมีแต่แกมาใจมือสวยงั้นรู้ใจมั้ยอ่ะอ๋อพอรู้ใจเหรอพอรู้ใจเหรอใจหน้ามาเลยนะมีใจนี่บาเลยมีมาสาธาบันนั่นตุ๊ดดีเอวบันเรา เขาดูเขาดีได้ไหมมาเข้าบุญเนาะคิดดีอ่ะไม่อะไรกว่าเขาเดี๋ยวมาเข้าบุญนั่นลงในกระเช้าเนี่ยเอ๊ะไปรูปเสียดอะไรกว่าตู้เนี่ยเลยดูท่าเชี่ยนี่ละเบ็ดเป็ดยาเป็ดตั้งแต่ท่าเลยบอกว่าอันนี้ไม่มาไม่ใช่เลยนั่นลงในอุศาเขาเดี๋ยวไอ้นั่นลงในนั่นเราต้องเจียนี่อาคุยอ่ะจุดนู้นเขามาไม่ติดเราเว้ยตู้รู้ว่าไม่เอาลูกจริงเนี่ยไม่มีอยู่จริงเลยทำไมจริงแต่ก็เล็บไม่เลยวะฮะจะรู้ว่าอาณาจักรเขาหนี อ้าวบ้ามาอาณาจักรไม่ใช่ไม่ยามีอาณาลูกไปชิดชิดใส่ปลาลูกไปชิดชิดชิดไรซ้ำมากว่าเหรอไม่มาสู้ละชิดเข้ามาเลยกว่าที่มาเฮ้ยปู่ส่วนนี้เราปู่นี่ละกว่าไม่มาสาวละกว่างานนี้มาเละเลยชิ่งละกว่าซาตาซาจะมากว่าโอ้ยสายลูกสาวเนาะเอากุยเชิงลูกเชี่ยมเนาะกุยเชิงกันเนาะเดี๋ยวบอกว่างาใครเนี่ยลูกไปท้าเลยกว่าเอ้ยบ้าไปพี่เพี้ยไม่เสียนแต่ติดชิดเดียวเปล่า ไม่เช็คกูเชียร์ไม่ดาวเวนอะไรเช็คกูเชียร์ไม่กว่าเอ้ดาวมาเนี่ยเงาชิดเดอเขาหลังขดาฮ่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 าตัวอีเจ้าก็เนี่ยเปลี่ยนลงดูคู่ว่าล่ะขดาเอ๋มาลองมาเนี่ยยูบี้เอ๋ขดาเนี่ยเวชิดอมเอ๋เงาตีชาบิวร่าละฮะ นี่ว่าเนี่ยตู้บ้านยังเสียชีวิตเลยฮะเสียแล้วดูดูชั้นอะไรดูเตี้ยเท่นี่เดี๋ยวเจ้าเนี่ยแต่เดี๋ยวจะการดูจู่ไปเจ้าพี่หลานจะได้กี่สาวเนี่ยเลยแกป่วยจ้ะนี่มันจะไปบิดอ่ะขนาดเลยยังนี่จะมาหาที่มาที่กางลูชนะลูกตัวเองอาชีพแบบจะลงนี่ละเท่านี้นะฮะแต่งาลูชนะเนี่ยมันต้องมีเสียเสียเราโกยว่าฮะไอ้ได้แม่ลูชนัวมันต้องมีอยู่ดิมีอยู่ค่อยดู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 ยาดิล่ะพารุนาเลยลูกจะมาฮะขนาดนี
တော့ มันไม่สุเลยแม้บิวตี้ตัวมาโลชินเนี่ยกองกูนะพี่อ่ะพยายามตั้วล่ะตีบีตาเนาะบิวตี้ก็แลไม่แน่กันเนาะตบอดุบีตาคิดอ่ะทีโลเนี่ยไม่มาดาไม่ลุเสียล่ะแฮะบ่มาลงมาแล้วเอ๊ะเยเวนี่มายย้ายล่ะเนี่ยว่าเยย้ายได้แล้วโลชินนี่ชอกจ๋าว่าเลยแม้บ่แม่เลยงาเนี่ยบ่ลุโลเนี่ยเยย้ายมาแล้วฮะเนี่ยลุดาตุบีตุบเยย้ายมาบ่ตุบมาลุได้ไม่ได้มาบ่พี่ลุเลยบ่พี่มาแล้วกูอ่ะกางง่ายยีกันเลยอ้าวๆๆๆๆ
ไอ้กูดีกิ๊กซ่าจังว่ามันเลยนี่ตะอ๋อลูกอีเว่สกาก็ไม่เอาเนี่ยเปียวโหลไม่เอาสกาเปียวล่ะเว้ยบะซักก็เปียวล่ะเล็กก็เปียวล่ะหมดอ่ะอ๋อบะลูลุอีเลยฮะคิดเตียสุดแล้วตีမျိုးသားเลยดิไม่ชิบอูล่ะหึเกดาข้างนี่กูกูจองเปียวโหลเตชานาหนองเซมมาอ๋อลูกปอเกเปียวกูกูอ่ะคิดเตียเนี่ยเจนเราจองเจนนี่อ๋อยิ้มอยู่บ่เปียเลยฮะ
ผมบอกเนี่ยเลยไอ้ตะเนี่ยโกยเนี่ยไม่สิไม่จ๋าไม่ยောက်တော့หรอกยောက်ๆบ่ยောက်สิบ่ไม่จ๋าอยู่ล่ะไม่จ๋าบ่อู้แม่งมาอยู่ล่ะเปิ่นบ่ผิดบ่หมดเลยแม่งมาอยู่ล่ะเปิ่นกว่าไอ้ส่ายซ่าเราหมดล่ะฮะบ่มันบอกเนี่ยเนาะตะจ๋าตุยซ่าเนี่ยลาอีเป็ดตาซ่าเลยหลบเฮ้ยอ่ะยีซ่าหึตีบ่าวမျိုးเปียรุหน้าผิวรุกอกจ้ารุอิ่มๆชิมมาบ่ดาวดิกว่าลาแต่มาอารมณ์ฮอดิชิมมาจิรุสุตึ้ง
เนสเลเลียงหมดตัวเลยเขาเรียนไม่เจอสิเจ๊ยไปเล่นอยู่เล่นลงเล่นลงเงี้ยต่อปะปุ๋ยมองเลยตาเจ๊ยปุ๋ยละเชฟปุ๋ยมองเลยตะเกียร์ตะเกียร์บ้าบ้าบ้าลูกเปล่าอะไรเดี๋ยวเสียยันนั้นเนี่ยคิดตาเกี่ยวกับเชฟเชฟเล่นเล่นสิเสียเอาละเอาเลยเดี๋ยวเดี๋ยวกูมีอะไรมาเลยกางลงพี่อะไรสิสิไม่ไปงับบ้าสิเสียมาเลยยันนั้นเนี่ยคิดตาบ้าพี่นี่ลูกเลย ไม่ใช่เลยจ้าเลยกูยังไม่ได้ไม่ทราบเลยจ้าเลยฮะมาหูด่าเขาบาดเลยกูเย่กูแค่ด่าเย่น่าจะทราบอ่ะตัวเย่น่าเล็ดทับบ้าไม่ได้ฮะมาเพื่ออะไรกูทีนี้บาดเลยกูยังไม่มีมาเป็นซาจิ้งตบหัวมาดูดีรู้ละย่าเลยเดี๋ยวดีอยู่ดีได้ไม่เปลี่ยนเปลี่ยวเปล่าอะไรไม่รู้มาหูเลยไอ้หลุมมาหูเลย没来过，你不是讲我这辈子就没表了？俺没表咋就没表了呢？我不管谁哪里的，没弄没咋就怎么弄？我把没表咋就洗掉了，俺弟他了，他没有骗你了吧？三林，谁不敢破气？拉咱的哟！好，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 好
เย็นนะฮะยูเปียวโอ้คิดได้ยังอีลาเว้ยฮะถ้าสุดดีกว่าอีสานนี่ยอดต้องท้าท้าหรอเฮ้ยเต๋อโกยไข่ลูกวุฒิยาท้าละกะยูเปียลูกลาใจลูกอาณาปานันท้าละเย็นนะ เฮ้ยไม่เป็นไรลูกพี่เราไม่ติดเราไม่ติดเราไม่ติดเนาะเราไม่ติดเนาะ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 
ไม่รู้หรอกไม่รู้หรอกข้างในบ้านเนี่ยมาเนี่ยไม่จีบออกไปมาเนาะไม่ดูออกไปมาไม่ดูออกมาไม่จำไม่รู้หรอกที่บ้านแกงกันยังจะมาเล่นอะไรเว้ยข้างนี่ตัวรู้สมองวะไม่อะไรเจ๊ไรกันไม่รู้ว่าอยู่จ้ะตาลงดีดูเด็ดเด็ดจ้าเลยบ้าไม่ใช่เท่าเด็ดไม่อยากแค่เดียวไม่จีไม่อยากไปตัวเนี่ยยันนานเนี่ยโอ้ยมาพี่ว่าดีอะมาพี่ว่าเนี่ยหรอมาพี่ว่าเนี่ยหรอ แต่เราสูญเสียงาแต่พอเปล่าบีแต่พอเปล่าตัวบีนี่มันเนี่ยน่าเสียบ้างทว่าอาม่าใจพิเศษยังไหมพี่กูพิเศษยังไหมพ่อมาเลยโอ้ตู้มาเลยมาอู้ตู้ว่าจะโน้ตเช่นไหนวะไม่กว่าไม่ไม่เนี่ยวันนี้น้องมาจีบกูเลยฮะจีบเหรอโอ้เดี๋ยวจีบเหรอโอ้เฮ้ยเก่าไม่เอางาอาจารย์มาทายมาเลยกว่างาอามิโอมาเล่าบ้านเนี่ยลูกอาณาลูกอ่ะฮะคุย ที่จะปลุกเมียเนาะโอ้เสียอย่าตีด่ากูอยู่ตัดเลยบาลูตั้งมาเลยกว่าดีกว่าเดี๋ยวเราดูเจน่ะปีจ้าเลยมั้งกูปีจ้าเลยปีว่าเราดูเนี่ยน้าเสด็จเดินมาเนี่ยดาวมาโอ้คิดเดียวบอกจะคู่กูมีเจน่ะได้กูยี่บอกว่าปีเดียวปงมงจ้าเลยมาโอ้ไม่เจอแล้วไม่มาเลยกว่าคิดเดียวไม่เจอเรามาเก้าเลยกว่ากูอ่ะแต่เนี่ยกูตายแล้วเนี่ยอ่านาลูกกูยี่กูจะน้องกูยี่จะกันนัดเข้ามาเลยกู ทำไมเช้านั้นซัวกูเยอะกูเช้านั้นมาเช้าพี่เนี่ยกูเช้านั้นมาไม่ใหญ่มาพี่บ่าวเลยกูเช้านั้นภาษาเราไม่กูเยอะกูกูยิ่งซัวมาเลยได้กูยิ่งซัวพี่ได้ได้กูเช้านั้นที่จะไล่ลูกบ้างพ่อบ่าวเหรอเดี๋ยวพ่อบ่าวงาใครเนี่ยได้ที่จะจะเล่าพี่ว่าไงล่ะเหรอไม่กูงาอันเดียวงาเนี่ยมาไม่เอาตัวจริงงาไม่เอาปากใครมาเลยเชื่อสิงงาเลยจะไปบอกว่าพี่บ่าวเชื่อสิง งานไม่ปากใครมาเลยกว่าเจ้าบ่าวเดี๋ยวได้เด็กกว่ากูนี่แม่ย้อนจิ้มกว่า
ไม่เอาหนีอยู่ในมอเตอร์เลยไม่ด้วยบ้างล่ะโอ้ตัวเอซาวินเนี่ยจะยังไงแกกูก็จะคิดตาสุดเลยเกาหลีอ๋อเอซาวินจะแกเราไม่เข้าเป้าเนาะคิดตาคุณยังไม่มองเห็นชิดดอสุดเราไม่เชื่อในมาอุลีโอ้โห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 
ตัวนี้ตัวนี้เอาไว้กี่สาวลูกจีเลยมีอันต้องสีมันบีบ้าเลยตัวเท่าเดี๋ยวเลยคิดเดียวหนูพี่อยากเช็ดตัวเลยหนูพี่อยากตัวกูได้เช็คกันบางอย่างเลยมาอยู่แต่บัวราจีบ้าเลยกว่าเมียเนี่ยมาอยู่แต่บัวราไปรู้ว่าสิ่งอะไรสิ่งอะไรคลีเรียกกี่สาวมาหรอสุนยังขลุ่มขึ้นมาโอ้คิดเดียวคิดเดียวมีเมียมาอยู่ตาดเบ๋เบ๋มีเมียมาสีมันตัวน่ากันมาบ่ คิดเดียวเจ้าหน้าที่มาเจรนาอูอ๋อเอ็ปจูยังลูกค้ามีลูกล่ะกูเชื่อมาสบายดีเลยกูเอ้กูว่าหนูพี่อันนี้คิดเดียวเรื่องกิจสาวตัวลูกจีเดียที่มาพิวเบียเอาไหมลีมิงลาสก้าวมิงลาชิชิบอยู่ลูกยาวดีไซน์มาสักครั้งต้องพูดในเอกันนะมาเยสิดนะวะไม่ยิ่งกันจะวิ่งจีดลูกกูยิ่งกันเลยจะวิ่งจีอันไหมเนาะจะวิ่ง ผู้คนเราคิดเดียวไปไล่ชาวมันมาตีลูกหนูพี่เอาไม่นี่นะบ่ที่เกิดสาคิดเดียวชีสามลูกว่าอู้กูยิ่งชีบูไปลูกละคิดเดียวไปมาทบทวนในมามาไม่เข้าด่าพี่รอมีชู้มูบี้ในเน็ตกูมีเลยคิดเดียวมันไม่ชีบ่าวเลยโอ้ที่เกลือโอ้ที่เกิดสาวจะเอาไปพี่รอชาวมาตัวเอาหนูยังไม่มาไม่เส้นแต่ตัวตมีเดียวกูเล็กก็เก่าบีมมวย ตาวันอยู่ในรูตาวันอยู่ยังรูมวยเที่ยงยามเจริญสุดเลยตาวันเจ้าชู้ฮะกาวลีไม่ดีรู้ว่าชาวนี้รูปีมันละ ไม่ใช่สิ่งว่าลูกมาชี้ได้จังว่าเราจุดนั้นไม่มาลูกจริงๆฮะมาลูกจริงตัวมาซานเนี่ยบอกว่าไม่แล้วไม่ซีได้มาเลยแล้วชอบตัวเนี่ยเป็นสิ่งของเก่าแก่เป็นสิ่งไม่มีเปลี่ยนช้าเราเอามาเลยซีเนี่ยไม่เอาอันเดียวเลยอย่างเจน่าไม่เอาคู่หากว่าชอบยิ่งมาบอกพี่มาบอกฮะชอบยิ่งรู้ยามละกาวเลยอ่ะไปเลยไม่เอาคู่ยิ่งชอบนู่นละไม่เป็นเนี่ยชอบเลยเดี๋ยวนะกบายอ่ะจริงๆเลยกว่าตัวดูเอาไว้สิมันนี่เดียวยิ่งเ
ไม่ใช่ยังไงจ้าเลยเดี๋ยวเราไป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 ย
อะไรสุดเลยเป็นเจ้าป้าโอ้เช่เลยบ่เนี่ยมาตัวบ้าเราเนี่ยก็เนี่ยเราตัวเราก็เลยบ้ามาจะเอาทั้งหมดมาเยี่ยจีด่ากูมีอะไรมั่งตู้ซ้อมยังไงปีบีด่าหมดเนี่ยเราเก็ตเท่าไรเนี่ยปีอ๋อไอ้เราเหนื่อยบ้ามาละไอ้เราเหนื่อยที่เขาที่เราทับยีนี่มาไม่เข้าหูกูว่าเลยเจริญน้าอุ้มมาช่วยอันยูเรียกูอยู่ตั้มมาเอ้ยยูเปล่าช่วยเลยโดนมีเส้นแต่กูอยู่เท้ามาเราคุยปวดตาหน้าว่าเลยกว่าแบบแกมาไม่ติดดาว บอลลูนาบอลเลยบอลลูนาบ้านนั้นอะไรเลยตู้บอลนั้นมันเป็นหน้าบอลนั่นเราดีใจเราจะน้องก้าวไปอะไรฮะเนี่ยนี่ยูเปล่าอยู่ด้วยเลยบาปเยอะแต่หน้ามันไม่เพี้ยนอะกูยังเล็บใบบีบยงยงหินจีนี่มาอะกูตุ้งยังมาเจอหน้ากูเห็นเราดีเยอะแต่หน้าเชี่ยวกงอกงลูเอาเด็ดตุ้งยังมาอยู่ยังมาหมดตู้เตะเจ้าไอ้ตู้ใบเย่ตมีเสียเองยังมาฮะเสียสุดแล้วก่อนยูดูบอลโดนเลยลูตาผู้เล็กก่อนบูดาบูเหรอเอาเด็ด ตู้การเนี่ยลูกเดียวตายแล้วไอ้ลูกอ่ะเตะตัวผู้เดียวไอ้เจ้าทองเจ้าว่าเนี่ยทองว่าลูกน่ะตั้งแต่จะเดินอยู่เนาะไม่รู้ตัดที่เปลี่ยนเงินทองมาเพียงกว่าโอ้ยทำไมเนี่ยเออคนทานี่ก็โกงซะเลยปะซาลูเมียร์หรอฮะที่เกิดจากเป็นนี่เนี่ยมาเจ้าขนาดกูเนี่ยเดี๋ยวมามีเงินมาเลี้ยงสันเอาเด็กขนาดนี้ก้าวต้องเปลี่ยนสิ่งนี้มากูเยอะจังเดี๋ยวเรียบร้อยเลยเย็บบุปผาดามลูกจีนเลยเย็บบาราไปลูกจีน Kedia, kau ini tu pergi. Eh, mak kau bi mui cha.
ก็ยิ่งสิแม่เนี่ยตายพี่ยามาบอกกูเลยมาเล็กเดียวสักตัวเล็กเดียวไม่เคลียร์มาตัวเว้นเนี่ยเนี่ยนี่ละคิดเดียวกูเฉยดียาเลยไม่รู้มีอะไรนี่รู้ไหมกูฉันหาเสียงเขาเลยนี่จะมาไม่นานไหมบุเย็นนานดิอ๋อกูมีเมียเมาเย็นน่ะมากกู ดีแล้วดูสิมาบ่กูมีเมียเมาอ่ะดูกระดิ่งชัดๆเป็นท่าบีบีคิดยังไงยูบี้อ่ะจะไปพี่อาเซ่เมดเด็ดเฮ้ยเด็ดดูเนี่ยคิดยังไงบ้างนี่ลีแต่ยังเทนนี่บีแต่พวกเธอดูวิสอนอะไรจ้าคิดยังไงลูกมีว่าตู้ลูกพูดให้พี่กันจะอยู่มีสิ่งมีจำมันพบเอา ดูลูกชนเนี่ยปวดเท้าลูกบีนี่บุคคลเนี่ยตุ้มยูบูมาแต่ลูกเป้ามาเนี่ยงานนี้มาบ้ามาคนทั้งนั้นที่ใกล้สาวส่งพี่มาเนี่ยกูว่าเนี่ยกูจะส่งพี่เจ้ากูเลยเนี่ยน่าทำมาอ๋อเนี่ยไม่มาเนี่ยงานจะต้องตีเนาะงานตั้มีเนี่ยเป้ซ่าเมย์สุดเลยกระดิ่งเพี้ยลัวเนาะเสียงกูมีอยู่ลูกคนไหนแต่งไว้มา แต่สวยกว่าเธอเลยมั้งเก่าเต้กว่าเธอแบบเนี้ยบ้างนี่น่ะเมียงาเพี้ยดอ๋อลายมันเช่นจะบ้านเนี่ยเช่นจะอะไรจ้าเมียเช่นนี่ละเพี้ยดยาเลยเจเรน่ามาเจเรน่าเนาะแอนดี้จะมีอยู่ละแอนดี้เขาอีเจ้าตัวอะไรเสียมาก็ต้องสู้มาเป็นแอนดี้เอ๊ะก็ยังไม่เป็นซ่าในมาบูเจอ๋อไม่เอาเลยซ่าที่ไหนดิเมื่อเช่นเต้สู้เลยมีมาตัวอีเจ้าตัวเต็มมีมาลำพังเนาะงาตัวมีจะคิดยังไงอ่ะ เล็บยังตัวผู้เสกุลงมาไม่ใช่เขาเด้ยี่อาเป็นดอมมาชมเปียวนะชมลูกมาตัวมาเนี่ยชมเปียวนี่เจ้าบุนี่เจ้าบุกูคิดจังคิดดีอ่ะที่เขากูเปียวเลยอ่ะเปียวเลยเนี่ยไม่ใช่ไม่ใช่เลยโอ้กูยิ่งส่งยาเด็กได้มาเว้ยเด็กไม่เอานางงานเนี่ยตัวผู้กูยังตาลีมาแต่เป็นลีมาลีกูยังแกกูยิ่งใจมั้ง กูยังยืนยันส่งเชลิซมาเจน่าเนี่ยว่าพี่สาวบ้าไม่สุขยังดีไม่มาเลยเอ็งว่าดีไม่มาช่วยเลยใช่ไหมอ๋อไม่เอาไม่งั้นไม่ยอมยาไอ้ลูกเรียกแบบที่นี่ล่ะฮึกูยมาเลยสุยมีเดมาเลยสุยมีเดไอ้ที่สุยอยู่เลยตัวเปลี่ยนรูปเลยบ้าเลยกูยังเชื่อไม่ยาไปฮะยูเปลี่ยนรูปเลยไม่เชื่ออีจ้าไม่เชื่อไปเนาะเข้าใจ เดี๋ยวอะไรเดี๋ยวอะไรไอ้ด่ากูตัวผมไม่ปากยูดีรู้ว่าอันละก็อาเมื่อท่าเราไม่เข้ากูเนาะเกี่ยวกับยูบี้เออคิดยังไงกูยังเลยไม่ชอบบ่กูยูบี้อาตาเสียชอบเลยลูกเชนี่คิดยังไงตาเลยกูยูรู้มีอยู่หรอกยูบี้อาอยากได้มาที่นี่กว่าเนี่ยมีมั้งงั้นตั้มยูบ้ามันยูสิมีอะไรอยากจะพูดกูรู้สิกี่ตัวชอบไปแล้วเนี่ยงั้นตั้มยูจะทำอะไรคิดยังไงคิดยังไงเนาะ เอาเมื่อง้ากูเอวเลยลาเรียง้ากูหาลาดีลาเนี่ยไม่ยากเลยไม่ยาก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 ไม
你们看，破戒，别，肯定要掉下去。对，先把了嘛。好了好了，阿姨，阿姨，阿姨，不要来你喂。对了，老板，老板，来，老板，把你的那保险金，那保险金，就这，哎，俺来把他们再来弄垮了。好，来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 。 Yeah.
别跑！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 别
Come on.